އެވާޑު ކުރިއަށް ގެންދުމުގެ މައިގަނޑު މަޤްޞަދަކީ ދިވެހި ބަހާ ތާރީހާ މި ދާއިރާތަކުގެ މައުލޫމާތުތައް މި ދާއިރާގަ މަސައްކަތްކުރާ ފަރާތްތަކަށް އަންގާދީ އަދި އެކަން ތަރައްގީ ކުރުމަށްޓަކާ މި ކުރިއަށް ގެންދާ މި މަހާސިންތާތަކުގެ ގޮތުގަ އަޅުމެންނަށް މި ފާހަގަވަނީ. ދެން ފާހަގަކޮށްލަން ހަމަ މި މަހާސިންތާގެ ތެރޭގަ މި ދާއިރާގެ މި ބޭފުޅުންނަށް ޚާއްޞަކޮށްގެން މަހާސިންތާ ކުރިއަށް ގެންދާއިރުގަ އެކި ދާއިރާތަކުގެ މި ބޭފުޅުން މި މަހާސިންތާގަ މި ދާއިރާތަކާ ގުޅޭ މުހިންމު މައުލޫމާތުތަކެއް ހިއްސާކުރުމަށް ހަމަޖެހިފައިވޭ. މި މަހާސިންތާ ކުރިއަށް ގެންދާއިރުގަ މިއަހަރުގެ ތެރޭގަ، މިއަހަރުގެ ކުރީކޮޅު ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިވަނީ ދިވެހި ޤައުމިއްޔަތުގެ ކޮލެޖު އިސްވާރުން މި އިފްތިތާޙު ކޮށްދެއްވާފަ. އަދި ހަމަ މިއާއެކީގަ މި ނޮވެމްބަރު މަހުގެ ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މިވަނީ އިސްވާރުންގެ އޮފީސް މި ރަސްމީކޮށް ހުޅުވާދެއްވާފަ. އެއާއެކީގަ މި އެތަނުގަ އެބޭފުޅުން ތިއްބަވައިގެން އެކި ދާއިރާތަކަށް މި ކަނޑައަޅުއްވާފަ ތިއްބެވި ބޭފުޅުން މި އެކި ދާއިރާތަކުން މަސައްކަތްތައް ކުރުމަށް ހަމަޖެހިފައިވަނީ. އެގޮތުން އަޅުމެންނަށް މި ފާހަގަވަނީ މި އަދި އިސްވާރު ކޮލެޖުން ވެސް މައުލޫމާތު ދީފައިވާ ގޮތުގަ މި އެބޭފުޅުންގެ އެކި ދާއިރާތަކުން މިފަދަ ތަފާތު މަހާސިންތާތައް ބާއްވާ އަދި މި ކޮލެޖުން މި ކުރިއަށް ގެންދަންޖެހޭ އެކި ހޭލުންތެރިކުރުމުގެ ޕްރޮގްރާމްތައް ކުރިއަށް ގެންދުމަށް ހަމަޖެހިފައިވާކަމަށް މި އަޅުމެންނަށް މި ދިވެހި ބަހާ ތަރިކައާ ސަޤާފަތާ ބެހޭ ވުޒާރާއިން ވެސް މައުލޫމާތު ދެއްވާފަ އެބަވޭ. އަދި ހަމަ މިއާއެކީގަ މިތަނުން މި ކުރިއަށް ގެންދާ މި މަހާސިންތާތަކާ އަދި މައުލޫމާތު ދިނުމުގެ މި ޕްރޮގްރާމްތަކަކީ މީގެ ކުރިން މި އެކި ތަންތަނުން މި ފޯރުކޮށްދޭ މިފަދަ ޕްރޮގްރާމްތަކާ ތަފާތު ގޮތަކަށް މި ކުރިއަށް ގެންދާނެ ޕްރޮގްރާމްތަކެއްގެ ގޮތުގަ މި ފާހަގަވެގެން މިދަނީ. އަދި މި މަހާސިންތާ ބަލާލާއިރުގަވެސް އަޅުން ކުރިން ފާހަގަކުރި ފަދައިން މި މަހާސިންތާ މިއަދު މި އިރުއޮއްސުމާ ހަމަޔަށް ކުރިއަށް މި ގެންދަނީ ޖުމްލަ ތިން ދަންފަޅިއަކަށް ބަހާލައިގެން. އެހެންކަމަށްވުމާއެކީގަ މި މަހާސިންތާގެ ތެރޭގަ މި ދެންނެވި ދާއިރާތަކުން މުހިންމު މައުލޫމާތުތަކެއް ހިއްސާކުރުމަށް ހަމަޖެހިފައިވަނީ. ރާއްޖޭގެ މި އެކި ނަކަތްތަކަށް ބަހާލައިގެން މި ޕްރޮގްރާމްތައް ކުރިއަށް ގެންދާއިރުގަ މިފަހަރު މި ޕްރޮގްރާމްގަ ވެސް މިގޮތަށް މި މައުލޫމާތުތައް ހިއްސާކުރުމަށް ހަމަޖެހިފަ މިވަނީ. މި މަހާސިންތާގަ ނުވަ މި ދިރާސާ ކަރުދާހެއް ހުށަހެޅުމަށް ހަމަޖެހިފަ އެބަވޭ. އޭގެ ތެރޭގަ މި ދިވެހި ބަހާ ގުޅޭ މި ދިރާސާ ކަރުދާސްތަކާ މި ރާއްޖޭގަ އިސްލާމް ދީން މި ފެތުރިގެން އައި ގޮތުގެ މައްޗަށް ތައްޔާރުކޮށްފައިވާ ދިރާސާތަކާ އަދި އެކަން މި ތަރައްގީވަމުން އައި ގޮތުގެ ދިރާސާތައް ވެސް ހުށަހެޅުމަށް ހަމަޖެހިފަ އެބަވޭ. އަދި ރާއްޖެ އުފެދިފައިވާ ގޮތުގެ މި ދިރާސާތަކެއް ވެސް މި މަހާސިންތާގަ ހުށަހެޅުމަށް ހަމަޖެހިފައިވާކަން ފާހަގަކޮށްލެވޭ. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ މި މަހާސިންތާ ފެށޭނެ. މި މަހާސިންތާ ފައްޓަވާދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު އަލްއުސްތާޛު ޙުސައިން މުޙައްމަދު ލަތީފް. ދެން އަޅުމެން މި ދިވެހި އިސްވާރު ނުވަތަ ކޮލެޖަށް ބަލާލާއިރުގަ މި ކޮލެޖުގަ މި ފަސް ދާއިރާއަކުން އިސްވާރު ނުވަތަ ޑީން އައްޔަން ކުރައްވާފަ އެބަވޭ. އޭގެ ތެރޭގަ މި ދާއިރާތަކަށް ބަލާލާއިރުގަ ދިވެހި ބަހާ، ތާރީހާ، ސަގާފަތާ އަދި ތަރިކައާ ގުޅޭ މި ދާއިރާތަކުން މި އިސްވާރު ނުވަތަ ޑީނުން ކަނޑައަޅުއްވާފަ މި ތިއްބެވީ. މި އިސްވާރުންގެ މައިގަނޑު މަސައްކަތަކަށް ވެފަ މި އޮންނަނީ އެބޭފުޅުންގެ މި ދާއިރާތަކުން މި މައުލޫމާތުތައް ރައްޔިތުންނަށް ފޯރުކޮށްދީ ނުވަތަ ދިވެހި ބަހާ ސަގާފަތާ ތަރިކައަށް ލޯބިކުރާ ފަރާތްތަކަށް އެ މައުލޫމާތުތައް ފޯރުކޮށްދީ އެކަން މި ދެމިގެންދާނެ ގޮތަކަށް މި އެ މައުލޫމާތުތައް ފޯރުކޮށްދިނުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރުން. ހާއްސަ ގޮތެއްގަ އަޅުމެންނަށް ރާއްޖެ ބަލާލާއިރުގަ މި ދާއިރާއިން މި އެކި ބޭފުޅުން އެބަ ތިއްބެވި އެކި ދާއިރާތަކުގަ މަސައްކަތް ކުރައްވާ. ހާއްސަ ގޮތެއްގަ ރާއްޖޭގެ ތާރީހު ދެނެގެނެ އެ މައުލޫމާތުތައް މި ރައްކާކުރުމަށްޓަކާ ވެސް މަސައްކަތްތަކެއް މި ކުރައްވާ މި ބޭފުޅުން ތިއްބަވާކަން ފާހަގަކޮށްލެވޭ. އަދި ހަމަ މިއާއެކީގަ ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ މި އަޅުމެންގެ މި ކާބަފައިން އުޅެފައިވާ ގޮތުގެ މި ތާރީހު ދައްކުވާދޭ ތަންތަން އެބަހުރި. އެފަދަ މައުލޫމާތުތައް މި ރައްކާކުރެވޭނެ ނިޒާމެއް މި ގާއިމްކުރުމުގެ މަސައްކަތްތައް މި ކުރަނީ. ރާއްޖޭގެ ކޮންމެ ސަރަހައްދަކަށް ބަލާލާކަމުގައި ވަނީ ނަމަވެސް، މިފަދަ މުހިއްމު އާސާރު ތަންތަން އެބަހުރި، މިފަދަ މުހިއްމު ތަކެތި ފެންނަން އެބަހުރި. އެ ތަކެތި ރައްކާކޮށް މި އެ މައުލޫމާތުތައް ދެން އަންނަން އޮތް ޖީލަށް ފޯރުކޮށްދިނުމަކީ މުހިއްމު ކަމަކަށް ވުމާއެކީގަ، އެ މައުލޫމާތުތައް މިއަދު ދެނެގަނެ ރައްކާކުރެވެން އެބަޖެހޭ. އޭގެ ތެރޭގަ އަޅުމެންނަށް މި ފާހަގަކުރެވެނީ މިހާރު މާލޭގަ މިހުރި ދާރުލް އާސާރުގަ ވެސް މިފަދަ މުހިއްމު މައުލޫމާތުތަކާ އަދި މިފަދަ މުހިއްމު ތަކެތި ބަހައްޓާފަ އެބަހުރި އާއްމުންނަށް ފެންނާނެ ގޮތަކަށް. އަދި މި ތަކެތި މި ވަނީ ރާއްޖެ އަންނަ ފަތުރުވެރިންނަށް ވެސް ވަރަށް ޝައުގުވެރިވާ ފަދަ ތަކެއްޗަށް. މި އެ މައުލޫމާތުތައް ހޯދުމަށްޓަކާ ވެސް ފަތުރުވެރިން އެބަ އާދޭ. މީގެ އަދި އެންމެ ބޮޑު މި ބޭނުމަކީ އަޅުގަނޑު ކުރިންވެސް ފާހަގަކުރިހެން، ދިވެހި ރައްޔިތުންނަށް ނުވަތަ ދެން އަންނަން އޮތް ޖީލުގެ ދަރިންނަށް މި މައުލޫމާތުތައް ފޯރުކޮށްދިނުން. އެހެންކަމަށް ވުމާއެކީގަ ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ ވެސް މިފަދަ ދާރުލް އާސާރުތައް ބިނާކުރުމަކީ މި ސަރުކާރު ވަރަށް ބޮޑަށް އިސްކަމެއް ދެއްވައިގެން ކުރައްވާ މަސައްކަތެއް. ހާއްސަ ގޮތެއްގަ ދިވެހި ބަހާ ބެހޭ ވުޒާރާއިން މިކަންތައް ކުރެވުމަށް ނިންމާފަ އެބަހުރި. ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ މިފަދަ މި ދާރުލް އާސާރުތައް ތަރައްގީކޮށް، އެ މައުލޫމާތުތައް މި ފޯރުކޮށްދިނުމަށްޓަކާ. ހަމަ މިއާއެކީގަ ހަމައެކަނި މި ސަރުކާރުން އެކަންޏެއް ނޫން މި މަސައްކަތްތައް މި ކުރައްވަނީ. މި އެކި ސަރަހައްދުތަކުގަ މި ހުރި މިފަދަ މި ދާރުލް މި އާސާރު ތަކެތި ރައްކާކޮށް، އެތަކެތި މި ހިމާޔަތް ކުރުމަށްޓަކާ ރަށު ފެންވަރުގަ ވެސް މަސައްކަތްތަކެއް ކުރަމުން އެބަ ގެންދޭ. ރަށު ފެންވަރުގަ މިފަދަ މި މައުރަޒުތައް ހަދާ އެ ތަކެތި މި ރައްކާ ކުރެވި އެ މައުލޫމާތުތައް ފޯރުކޮށްދެމުން އެބަ ދޭ. ސްކޫލް ދަރިވަރުންނާ އަދި ހަމަ މިއާއެކީގަ ރާއްޖޭގަ މިހާރު ލޯކަލް ޓޫރިޒަމް ފުޅާވަމުން އަންނައިރުގަ އެ ރަށްރަށަށް މި ޒިޔާރަތްކުރާ ފަތުރުވެރިން ވެސް އެތަންތަނަށް ގޮސް އެ މައުލޫމާތުތައް މި ފޯރުކޮށްދޭ. އެހެންކަމަށް ވުމާއެކީގަ، މީގެން ހަމައެކަނި މި މައުލޫމާތުތައް މި ފޯރުކޮށްދިނުމުގެ ނުވަތަ ދެނެގަތުމުގެ އިތުރުން މިކަމުގެ ރާއްޖެއަށް މި އިޤްތިޞާދަށް ވެސް ވަރަށް ބޮޑު މި ފައިދާ ކުރާކަން އެބަ ފާހަގަކުރެވޭ. ނުވަތަ ވިޔަފާރީގެ ގޮތުން ބަލާކަމުގަ ވަނީ ނަމަވެސް އެކަންތައްތައް މި ވަރަށް ބޮޑަށް ކުރިއަރާ ކަމެއް މިފަދަ މި ދާރުލް އާސާރުތައް ރައްކާކޮށް މި އެތަކެތި މި ފޮރުވާ އެ މައުލޫމާތުތައް މި ފޯރުކޮށްދިނުން. އަދި ހަމަ މިއާއެކީގަ އަޅުގަނޑުމެންނަށް މި ފާހަގަވާނެ މި ތަކެތީގެ އިތުރަށް މި މުހިއްމު ބިނާތަކެއް ވެސް އެބަހުރި. އެ ތަންތަނަށް މި ޒިޔާރަތް ކުރާ މީހުންގެ އަދަދުވެސް މި އިތުރުވަމުން އެބަދޭ. ހާއްސަ ގޮތެއްގަ މިފަދަ ބިނާތަކާ މިފަދަ ތަކެއްޗަކީ ކޮންމެވެސް މި ހާދިސާއަކާ ގުޅިގެން ނުވަތަ ކޮންމެވެސް ކަމަކާ ގުޅިގެން މި އެކުލަވާލެވިފަ ހުރި ތަންތަން ކަމަށް ވުމާއެކީގަ ކޮންމެ ތަނަކުން ވެސް ވަރަށް މުހިއްމު ތާރީހީ މައުލޫމާތުތަކެއް އަޅުގަނޑުމެންނަށް ލިބިގެން މިދަނީ. އެހެންކަމަށް ވުމާއެކީގަ މިފަދަ މަހާސިންތާތަކާ މިފަދަ ފޯރަމްތަކުގެ ތެރެއިން އެތަންތަނާ ގުޅޭ މައުލޫމާތާ އަދި ރާއްޖޭގެ ހާއްސަ ގޮތެއްގަ އެކި ރަށްތަކުގެ މި ދިވެހިން އުޅެފައިވާ ގޮތުގެ މައުލޫމާތުތައް ގެނެސްދިނުމަކީ މުހިއްމު ކަމަކަށް އެބަވޭ. އަޅުގަނޑުމެންގެ ރާއްޖެއަކީ މި ކުދި ޖަޒީރާ ރަށްތަކެއްގެ މައްޗަށް މި ބަހާލެވިފައިވާ ޤައުމަކަށް ވުމާއެކީގަ ކޮންމެ ސަރަހައްދެއްވެސް މި ހާއްސަވަނީ ކޮންމެވެސް މި ކަންތައްތަކަކަށް. އެހެންކަމަށް ވުމާއެކީގަ އެއްރަށުގަ ހުރި މި އާސާރު ތަކެތި ދެނެގަނެ ނުވަތަ އެރަށެއްގެ ތާރީހު ދެނެގަނެ މި އަޅުގަނޑުމެން މުޅި ރައްޔިތުންނަށް އެ މައުލޫމާތުތައް އެނގުމަކީ ވެސް މުހިއްމު ކަމަކަށް ވާނެ. މީގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭނެ ރާއްޖޭގަ މި ހިނގާފަ ހުރި އެކި ހާދިސާތަކަށް ބަލާލާ ކަމުގަ ވަނީ ނަމަވެސް، އެ ހާދިސާތަކުން ވެސް ވަރަށް މުހިއްމު އިބްރަތެއް މި ލިބިގެންދަނީ. އެހެންކަމަށް ވުމާއެކީގަ އެ މައުލޫމާތުތައް މިއަދުގެ ދަރިންނަށް ފޯރުކޮށްދީ، އެ ދަރިން މިކަންކަމަށް ހޭލުންތެރި ކުރުމަކީ މުހިއްމު ކަމެއް. ދިވެހި ޤައުމިއްޔަތުގެ ކޮލެޖްގެ ވެސް މައިގަނޑު މަޤްޞަދަކަށް ވެފަ މި އޮންނަނީ މި ކަންތައްތައް. އޭގެ ތެރޭގަ އަޅުގަނޑު މި ފާހަގަކުރި ފަދައިން މި މައުލޫމާތުތައް މި ދަރިވަރުންނާ އަދި ރައްޔިތުންނަށް ފޯރުކޮށްދިނުން. މި މަސައްކަތުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ހަމަ ގައިމުވެސް މި ފާހަގަވާނެ މިހާރު މި ކުރެވޭ މަސައްކަތުގެ ތެރެއިން މި ސްކޫލް މާހައުލުގަ ވެސް މި މައުލޫމާތުތައް ފޯރުކޮށްދެމުން އެބަ ގެންދޭ. ދިވެހި ޤައުމިއްޔަތުގެ މި ނަމުގަ ވަކި މާއްދާއެއް މި އެކުލަވާލާ އެ މައުލޫމާތުތައް އެ މި ދިވެހި ބަހާ ސަޤާފަތާ ގުޅުންހުރި މައުލޫމާތުތައް ދަރިވަރުންނަށް މި ފޯރުކޮށްދެމުން މި ގެންދަނީ. މިހާރު ކީ ސްޓޭޖް 4އާ ހަމަޔަށް މި މާއްދާ ތައާރަފްކޮށް ކިޔަވާދެމުން ދާއިރުގަ ކުރިއަށް އޮތްތަނުގަ ހަމަ މި މާއްދާ މި އެހެން ގްރޭޑްތަކަށް ވެސް މި ތައާރަފްކޮށް އެ މައުލޫމާތުތައް ފޯރުކޮށްދިނުމަށް ހަމަޖެހިފައިވަނީ. އަދި މިހާ ހިސާބު އަޅުގަނޑުމެން މި ގެނެސްދެނީ ދިވެހި ޤައުމިއްޔަތުގެ ދަރުބާރު ހުޅުވުމުގެ ރަސްމިއްޔާތު ވަގުތު. ދިވެހި ބަހާ ސަޤާފަތާ ތަރިކަޔާ ބެހޭ ވަޒީރު އާދަމް ނަޞީރު އިބްރާހީމް. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ކަޅުއޮށްފުންމި ދިވެހި ޤައުމިއްޔަތުގެ ދަރުބާރު ފެށުމުގެ ރަސްމިއްޔާތަށް ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު އަލްއުސްތާޛު ޙުސައިން މުޙައްމަދު ލަތީފަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. އަދި މި ދަރުބާރުގަ ބައިވެރިވެވަޑައިގަންނަވާ އެންމެހާ ޢިއްޒަތްތެރިންނަށް ވެސް މަރުޙަބާ ދަންނަވަން. އާދެ، މި ދަރުބާރު އިންތިޒާމް ކުރަނީ ދިވެހި ބަހާ ސަޤާފަތާ ތަރިކަޔާ ބެހޭ ވުޒާރާއިން ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީއާ ގުޅިގެން. ކަޅުއޮށްފުންމި ދަރުބާރު، ދިވެހި ޤައުމިއްޔަތުގެ ދަރުބާރު ހުށަހަޅާ މިދެނީ އަޅުގަނޑު ޢާއިޝަތު ޝިމްލާ. މި ދަރުބާރުގެ ޢިލްމީ ދަންފަޅިތައް މޮޑަރޭޓް ކޮށްދެއްވާނީ ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީގެ ސީނިއަރ ލެކްޗަރަރ މުޙައްމަދު ޒާހިރު. އާދެ، މިއަދަކީ ވަރަށް ތާރީޚީ ދުވަހެއް. އެހެނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ އެހެނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ދިވެހި ޤައުމިއްޔަތު އިޢާދަކުރުމުގެ ޤައުމީ މަޝްރޫޢުގެ މަސައްކަތަށް މުޅިން އާ ބޮޅެއް މިއަދު އިތުރުވެގެން ދާތީ. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وله الحمد في السماوات والأرض وعشيا وحين تظهرون. يخرج الحي من الميت ويخرج الميت من الحي ويخرج الميت من الحي ويحيي الأرض بعد موتها وكذلك تخرجون. ومن آياته أن خلقكم من تراب ثم إذا أنتم ثم إذا أنتم بشر تنتشرون. ومن آياته أن خلق لكم من أنفسكم أزواجا من أنفسكم أزواجا لتسكنوا إليها وجعل بينكم وجعل بينكم مودة ورحمة. إن في ذلك لآيات لقوم يتفكرون. ومن آياته خلق السماوات والأرض واختلاف ألسنتكم واختلاف ألسنتكم وألوانكم إن في ذلك لآيات للعالمين. ومن آياته منامكم بالليل والنهار وابتغاؤكم من فضله إن في ذلك لآيات ومن آياته يريكم البرق خوفا وطمعا، خوفا وطمعا وينزل من السماء ماء، وينزل من السماء ماء فيحيي به الأرض بعد موتها. إن في ذلك لآيات لقوم يعقلون. صدق الله العظيم. އާދެ، ކުރިންވެސް ދެންނެވި ފަދައިން މިއަދަކީ ވަރަށް ޚާއްޞަ ދުވަހެއް. މިއަހަރުގެ ޤައުމީ ދުވަހު ރައީސުލްޖުމްހޫރިއްޔާ އުފެއްދެވި ދިވެހި ޤައުމިއްޔަތުގެ އިސްވަރުން އިންތިޒާމް ކުރައްވާ ފުރަތަމަ ދަރުބާރު ކަޅުއޮށްފުންމި ބޭއްވޭ ދުވަސް މިއަދަކީ. ކަޅުއޮށްފުންމި ދަރުބާރަކީ ދިވެހިންގެ އެއްބައެއްވަންތަކަމާ ދެމިތިބުމާމެދު ވިސްނާ ފިކުރުކުރުމުގެ ބައްދަލުވުމެއް. ދިވެހިވަންތަކަމުގެ ބަހާތަކުގެ ފަންނީ ޢިލްމީ ބައިވެރިންގެ މެދުގަ ގުޅުން ބަދަހިކޮށް އާލާކުރުމުގެ ޙަފްލާއެއް. ހުޅަނގު މޫސުމާ އިރުވައި މޫސުމުގަ ދިވެހި ޤައުމިއްޔަތުގެ އިސްވަރުން ބާއްވަމުން ގެންދާ ދިވެހި ޤައުމިއްޔަތުގެ މަހާސިންތާއެއް. އާދެ، ދިވެހި ޤައުމިއްޔަތުގެ ދަރުބާރު. މި ދަރުބާރުގެ ލަނޑުދަނޑިތަކަކީ ދިވެހިވަންތަކަމުގެ ދާއިރާގަ ހަރަކާތްތެރިވާ ބައިވެރިންގެ މެދުގަ ވިސްނުމާ ޢިލްމު ޙިއްޞާކުރުމުގެ މަންސައެއްގެ ގޮތުގަ ދެމިއޮތުން. ދިވެހިވަންތަކަމުގެ ސިފަތައް ޢިލްމީ ނަޒަރުން މާނަކުރުމަށް ހިތްވަރުދީ، އެފަދަ މަސައްކަތްތައް ޢާއްމުކުރުން. ދިވެހިންގެ ރަށްވެހިކަމާ، ވަޒަންވެރިކަމާ، ކަނޑުވެރިކަމަށް މަގުފަހިވާނޭ ވިސްނުމާ ޢިލްމުތައް ދިވެހިރާއްޖެއަށް ވެހިކުރުމަށް ހިތްވަރުދިނުން. އަދި ދިވެހިންގެ ދެމިތިބުމާ، ދިވެހިރާއްޖޭގަ ދިވެހިންގެ ދައުލަތް ދެމިއޮތުމުގެ ފިކުރު ދިވެހިންގެ އެކުވި ވިސްނުމުގަ ދެމެހެއްޓުން. އާދެ، މި ޚާއްޞަ ދަރުބާރު ކީރިތި ޤުރުއާންގެ ބަރަކާތުން ފައްޓަވާދެއްވީ، ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީގެ ދަރިވަރު ފާތިމަތު ލައިޝާ ޙުސައިން. ދެން އޮންނާނީ ދަރުބާރުގެ ތަޢާރަފެއް އެރުވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވާނީ ދިވެހި ބަހާ ސަގާފަތާ ތަރިކަޔާ ބެހޭ ވަޒީރު އާދަމް ނަޞީރު އިބްރާހިމް. ވަޒީރު އާދަމް ނަޞީރު އިބްރާހިމް. بسم الله الرحمن الرحيم. އިންސާނުން ތަފާތު ޤައުމު ޤައުމުގެ ގޮތުގަ ލެއްވި ޙިކްމަތްވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. ކައުއިތުރު ލޮބުވެތި ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށާ އެމާތް ނަބިއްޔާގެ އާލު އަޞްޙާބުންނަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތްލެއްވުން އެދި ދުޢާ ކުރަން. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު އަލްއުސްތާޛު ޙުސައިން މުޙައްމަދު ލަތީފް، ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީގެ ވައިސް ޗާންސެލަރ ޑޮކްޓަރ ޢަލީ ޒާހިރު، ދިވެހި ޤައުމިއްޔަތުގެ އިސްވާރުން ވަޑައިގެން ތިއްބެވި ދިވެހި އަދަބާ ތަރިކަޔާ ސަޤާފަތާ ބެހޭ ދާއިރާގެ އެކިއެކި އިސް ފަރާތްތައް، ދާއިރާގެ ޚިދުމަތްތެރިން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރިން، މި ދަރުބާރުގަ ކަރުދާސް ހުށަހަޅުއްވާ ދެއްވާ ފަރާތްތައް، ދުރާ ގާތުން ދިވެހި ޤައުމިއްޔަތުގެ ދަރުބާރު ބައްލަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ފެށުމުގަ ތަޢާރަފްގަ އާ ފަދައިން ހުޅަނގު މޫސުމުގެ ކެރިޔާ އެކީގަ އަޅުގަނޑުމެންނަށް މި ފެށޭ ދިވެހި ޤައުމިއްޔަތުގެ ދަރުބާރަކީ އިރާދަކުރެއްވިއްޔާ، ދިވެހި ވަންތަކަމާ، ދިވެހިންގެ ތާރީޚާ، ދިވެހިންގެ ތަރިކަޔާ، ދިވެހިންގެ އަމިއްލަ އަސްލުތަކުގެ މައްޗަށް ޢިލްމީ ނަޒަރުން ވިސްނާ ފިކުރު ހިންގުމުގެ ފެށުމެއް. އަދި އެކަން ދާއިމީ ގޮތެއްގަ ދެމެހެއްޓުމުގެ ފެށުމެއް. އާދެ، އަޅުގަނޑު މިދެންނެވީ މިކަމަކީ މީގެ ކުރިން ނުހިނގާ އޮތް ކަމެކޭ ނޫން. މިކަމަކީ މީގެ ކުރިން ވެސް ހިނގަމުން އައި ކަމެއް. އެހެންނަމަވެސް ވަކި ތަރުތީބަކުން އަހަރުގެ ތެރޭގަ ކުރެވޭ ރާވާލެވިފައިވާ ތާވަލެއްގެ ތެރެއިން ވަކި ކަހަލަ ވިސްނުންތަކެއްގެ ތެރެއިން، ޢިލްމީ ހަމަތަކެއްގެ ތެރެއިން ތަރުތީބުކޮށް ގެންދަން ފެށޭ ފެށުމެއް މީ. އާދެ، އެކަމަށްޓަކާ ރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ދިވެހި ޤައުމިއްޔަތުގެ އިސްވެރިން އުފެއްދެވި، އަދި ދިވެހި ތަރިކަ ދިރާސާކުރާ ޤައުމީ މަރުކަޒެއް އުފައްދަވާ، ދިވެހި ޤައުމިއްޔަތާ ބެހޭ ދާއިރާ، އެއީ ދިވެހި ބަހާ، ސަޤާފަތާ، ތަރިކަޔާ، މާތްވެގެންވާ އިސްލާމް ދީނާ، ދިވެހިންގެ ރަށްވެހިކަމާ، ދިވެހިންގެ އަސްލުވަންތަކަމާ، މިކަން ދިވެހިންނާ ގުޅިފަ ހުރި މި ދެންނެވި ހުރިހާ ކަމެއް އެއް ކުޑައެއްގެ ދަށުގަ، އެއް ހިޔާވަހިކަމެއްގެ ދަށުގަ ތަރުތީބުވެގެން ހިނގަމުން ދާ ގޮތަށް މި ދާއިރާ މިހާރު މިވަނީ ވަކި ދަރަޖައެއްގަ ތަރުތީބު ކުރެވިފަ. އެހެންވީމަ އޭގެ ސަބަބުން ހިނގާނެ ކަންތައްތަކެއް އޮންނާނެ ކުރިއަށް އޮތް އަހަރުތަކުގެ ތެރޭގަ. މިއަދު މި ބޭއްވޭ ބައްދަލުވުމަކީ މީގެ އެންމެ ފުރަތަމަ ބައްދަލުވުން ކަމުގަ ދަންނަވާލެވިދާނެ. އެއީ ދިވެހި ޤައުމިއްޔަތުގެ އިސްވަރު އުފެދުނު ފަހުން ބޭއްވޭ ފުރަތަމަ ދިވެހި ޤައުމިއްޔަތުގެ އިސްވަރުގެ ބައްދަލުވުން، ދިވެހި ޤައުމިއްޔަތުގެ ދަރުބާރު. އާދެ، ދިވެހި ޤައުމިއްޔަތުގެ އިސްވަރާ ބެހޭ ގޮތުން، ދިވެހި ޤައުމިއްޔަތުގެ އިސްވަރުގެ މަސްއޫލިއްޔަތު ނުވަތަ މެންޑޭޓާ ބެހޭ ގޮތުން އެއްޗެއް ދަންނަވާލާނަން. ދިވެހި ޤައުމިއްޔަތުގެ އިސްވަރުގެ މަޤްޞަދުގަ ބަލާލާއިރު، އޭގެ ތެރޭގަ މި ހިމެނެނީ، ދިވެހި ޤައުމިއްޔަތާ ބެހޭ ދާއިރާތަކުގަ ފިކްރީ ގޮތުންނާ ޢިލްމީ ގޮތުން އިސްވެ ތިއްބެވުން، ދިވެހި ޤައުމިއްޔަތުގެ ބަހާތަކުގެ ޢިލްމީ އަދި ފަންނީ ބޭފުޅުންގެ މެދުގަ ގުޅުންތައް އާލާކޮށް، ވިއުގައެއް ދެމެހެއްޓުން. މި ވިއުގަ ބިނާވެފަ މިއޮންނަނީ މައިގަނޑު ފަސް ދާއިރާގެ މައްޗަށް. އެއީ ދިވެހި ޤައުމިއްޔަތުގެ ފަސް އިސްވާރުން ކަނޑައެޅިފަ މިވާ ފަސް ދާއިރާ. އެއީ ބަހާ، ތާރީޚާ، ފަންނާ، ތަރިކަޔާ، ދެން ސްމޭކް. މި ފަސް ދާއިރާއިން އެ ދާއިރާތަކަށް ޝައުޤުވެރިކަން ހުންނަ ބޭފުޅުން، އެ ދާއިރާތަކަށް ޚިދުމަތް ކުރައްވާ ބޭފުޅުންގެ ވިއުގައެއް ކޮންމެ ދާއިރާއަކުން މުޅި ރާއްޖެ ޝާމިލްވާ ގޮތެއްގަ ގުޅިގެން ދާހެން ކުރިއަރުވާ ތަރައްޤީކޮށް، އެ ވިއުގާގެ ތެރެއިން އެ ދާއިރާތަކުގެ ޚިދުމަތްތައް ފުޅާކޮށް މަސައްކަތް ކުރުން. މި ހަމަ އޭގެ ތެރޭގަ ގަވާއިދުން ރޭވިގެން އާއްމުކޮށް މިގޮތަށް ބައްދަލުވުންތައް ބޭއްވުން، ޢިލްމު ފެތުރުން ކަމާބެހޭ. ދިވެހި ޤައުމިއްޔަތުގެ އިސްވަރުގެ ޒިންމާތަކުގެ ތެރޭގަ މުހިއްމު ކަންތައްތަކެއް ހިމެނޭ، ޚާއްޞަކޮށް ދިވެހި ޤައުމިއްޔަތުގެ ބަހާތަކުގެ ޢިލްމުތަކާ ގުޅުންހުރި އެކިއެކި ކަންކަމާ ގުޅޭގޮތުން ދައުލަތުގެ އިދާރާތަކަށް ބޭނުންވާ ލަފާ ދިނުމާ މަޝްވަރާ ދިނުން ހިމެނޭ. ފިކުރީ ޒިންމާގެ ތެރޭގަ ދިވެހި ޤައުމިއްޔަތުގެ ދާއިރާގެ ފުރިހަމަ އެކުމާފާނެ އެންތޮލޮޖީއެއް އަހަރަކު އެއްފަހަރު އުފައްދާ ޝާއިޢުކުރުން އޮވޭ. ދިވެހި ޤައުމިއްޔަތުގެ ބަހާތަކުގެ ކޮންމެ ދާއިރާއަކުން އެންތޮލޮޖީއެއް ނުވަތަ އެކުމާފާނެ އަހަރަކު އެއްފަހަރު އުފައްދާ ޝާއިޢުކުރުން އެބައޮތް. ދިވެހި ޤައުމިއްޔަތުގެ ބަހާތަކުގެ ކޮންމެ ދާއިރާއަކުން އެ ދާއިރާގެ ކުރިއެރުމާ ގޮންޖެހުންތަކުގެ ޢިލްމީ ކަރުދާހެއް އަހަރަކު އެއްފަހަރު ޝާއިޢުކުރުން ހިމެނިގެންވޭ. ހަމައެހެންމެ ދިވެހި ޤައުމިއްޔަތުގެ ބަހާތަކުގެ ކޮންމެ ދާއިރާއަކުން ކޮންމެ މޫސުމެއްގަ ޢިލްމީ ބައްދަލުވުމެއް ބޭއްވުން. އަދި މި ހުޅަނގު މޫސުމުގެ ބައްދަލުވުން މިއަދު ފެށިގެން ކުރިއަށް މި ދަނީ. ދިވެހި ޤައުމިއްޔަތުގެ ދާއިރާތަކާ ދިވެހި ވަންތަކަމުގެ ދާއިރާއަށް އަލަށް ގުޅޭ ޒުވާނުންނަށް ކިޔަވާ ކުދިންގެ މެދުގަ ގުޅުންތައް އާލާކޮށް ދެމެހެއްޓުން. އާދެ، ކޮންމެ ނަކަތެއްގަ އާއްމުކޮށް ހުޅުވާލެވިގެން ހަރަކާތެއް ހިންގުން މީގެ އިތުރަށް އޮވޭ، ކޮންމެ މޫސުމެއްގަ މި ބޭއްވޭ ކަންތައްތަކުގެ އިތުރަށް. އަދި ކޮންމެ އަހަރެއްގަ އާއްމުކޮށް ހުޅުވާލެވިގެން ގައުމީ ފެންވަރުގަ ހަރަކާތްތަކެއް، މީގެ ޚުލާސާ ހަރަކާތްތަކެއް ހިންގާނެ. އެހެންވީމަ ޖުމުލަކޮށް ދަންނަވަންޏާ ދިވެހި ޤައުމިއްޔަތުގެ އިސްވަރަކީ ހަގީގަތުގަ ވަރަށް މަސައްކަތް އެބޭފުޅުންގެ ޒިންމާ ބޮޑު، މަސައްކަތްޕުޅުތައް ގިނަ އިސްވަރެއް. އެހެންވީމަ ހުރިހާ އިސްވާރުން ވެސް މިކަމުގަ ވަރަށް އަވަދިނެތި އަހަރުގެ ދުވަސްތަކުގެ ތެރޭގަ ޢަމަލީ ގޮތުން ބައިވެރިވެވަޑައިގެން އުޅުއްވާނެ. އަދި ކޮންމެ އިސްވާރެއްގެ ދަށުގަ މިދެންނެވި ފަދަ ވިއުގައެއް އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ތަރައްޤީ ކުރަމުން ގެންދާނަން، އެކުލަވާލަމުން ގެންދާނަން. އަދި އެއާއެކީގަ ދިވެހި ޤައުމީ ތަރިކައިގެ ކޮލެޖު ގާނޫނެއްގެ ތެރެއިން އިރާދަކުރެއްވިޔާ އުފެދިގެން އަންނާނެ. އާދެ، ދެން އޮތީ މިއަދު މި ބޭއްވޭ ކޮންފަރެންސް ނުވަތަ މަހާސިންތާ. މިއަދު މި ބޭއްވޭ މަހާސިންތާއަކީ ޑޮމެއިން މަހާސިންތާއެއްގެ ގޮތުގަ ނުވަތަ ކޮންފަރެންސެއްގެ ގޮތުގަ މި ބޭއްވެނީ. އެއީ ދާއިރާގެ ބޭފުޅުން، ޚިދުމަތްތެރިން، އެބޭފުޅުންގެ މައުލޫމާތަށް، އެބޭފުޅުންނަށް އެ ދާއިރާއަކުން ލިބިވަޑައިގެން ހުރި ތަޖުރިބާޔަކަށް އެކަންކަން ހިއްސާ ކުރެއްވުން ބޮޑަށް. އެހެންނަމަވެސް، އަންނަ އަހަރަށް، އާދެ، އަހަރުން އަހަރަށް މި ބައްދަލުވުންތައް އިރާދަކުރެއްވިޔާ އިތުރަށް ފުޅާވެ، ޤައުމީ ފެންވަރުގެ އެހެނިހެން ގިނަ މުއައްސަސާތައް ބައިވެރިވެ، ހުރިހާ ފަރާތްތަކުން ވެސް ކަރުދާސްތައް ހުށަހެޅުއްވާ ގޮތަށް ތަރުތީބުވެގެން ދާނެ. އަދި އެއާއެކީގަ އިސްވަރުގެ އިސްވާރުންގެ ކަރުދާސްތައް ވެސް މިހާރަށްވުރެ، މިފަހަރަށްވުރެ ހަރުދަނާކޮށް އިރާދަކުރެއްވިޔާ ތަފާތުކޮށް ހުށަހެޅެމުންދާނެ. އޭގެ މާނަޔަކީ އެއްފަހަރު އަނެއް ފަހަރަށް، އެއް އަހަރުން އަނެއް އަހަރަށް އިރާދަކުރެއްވިޔާ ރަނގަޅު ކުރެވެމުންދާނެ. އާދެ، އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލުމުގެ ކުރީގަ ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީއަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކީގަ ޝުކުރު ދަންނަވަން. ވަރަށް ކުރު މުއްދަތެއްގެ ތެރޭގަ އަޅުގަނޑުމެން ކޮށްލެވުނު މަޝްވަރާއެއްގެ ތެރެއިން މިހާ ފުރިހަމައަށް މި އިންތިޒާމުތައް ހަމަޖެހިގެން ދިޔުމުގަ ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީގެ ފަރާތްޕުޅުން ދެއްވި އެއްބާރުލެއްވުމާ އެހީތެރިކަން ވަރަށްވެސް ބޮޑު. އެކަން ވަރަށް މުހިއްމު ސަބަބެއް ކަމުގަ ހިމެނޭ. އެހެންމާ ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީގެ އިސް މަސްއޫލުވެރިންނާ މިކަމުގަ އެހީތެރި ދެއްވި އެންމެހާ ފަރާތްތަކަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކީގަ ޝުކުރު ދަންނަވަން. ހަމަ އެހެންމެ މި ކަރުދާސް ހުށަހަޅުއްވާ ބޭފުޅުންނަށް ބަލާލާއިރު، ދާއިރާތަކަށް ބަލާލާއިރު، އެފަރާތްތައް ވެސް އަޅުގަނޑު މި ޝުކުރުގަ ފާހަގަކޮށްލަން. ދިވެހިބަހުގެ އެކަޑަމީ، އެންސީސީއެޗް، އާދެ، ތަރިކަ ރައްކާތެރިކުރާ ޤައުމީ މަރުކަޒް، އަދި ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީ، އަދި އެނޫން ވެސް ބައެއް ފަރާތްތަކުގެ ހުށަހެޅުއްވުންތައް އަޅުގަނޑުމެންނަށް ފެނިގެން އެބަދޭ. އެހެންމެ އެ ހުރިހާ ފަރާތްތަކަށް ވެސް ޝުކުރު ދަންނަވާލަން. ހަމަ އެހެންމެ މި މަސައްކަތް ފުރިހަމައަށް ގެންދިޔުމުގަ ވިލަރެސްވެރިން، އާދެ، ތަރިކަ ދިރާސާކުރާ ޤައުމީ މަރުކަޒުގެ ވިލަރެސްވެރިންގެ ވަރަށް ބުރަ، ވަރަށް ގިނަ މަސައްކަތްތަކެއް ހިމެނިގެންވޭ. އެހެންމަ އެފަރާތްތަކަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ހަމަ އެއާއެކީގަ އަޅުގަނޑުމެންގެ ވުޒާރާގެ ސިޔާސީ ބައެއް ބޭފުޅުންގެ ޓީމެއް އެކުލަވާލެވިގެން އެބޭފުޅުން ވެސް ވަރަށް ބުރަ، ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރެއްވި. އެހެންމެ ހުރިހާ ބޭފުޅުންގެ އަގު ވަޒަންކޮށް އެންމެ ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން. އަދި ވުޒާރާގަ މިކަމުގަ އިސްކޮށް ހަރަކާތްތެރި ވަޑައިގެންނެވި ހުރިހާ ބޭފުޅުންނަށް ޖުމުލަ ގޮތެއްގަ ޝުކުރު ދަންނަވާލަން. ވަކިވެލުމުގެ ކުރިން އަދިވެސް އެއްފަހަރު ޢިއްޒަތްތެރި ނާއިބު ރައީސް މި ޖަލްސާ ޝަރަފްވެރިކޮށްދެއްވި ކަމަށްޓަކާ، އަދި އެކަމުން މި ޖަލްސާއަށް ނުވަތަ މި ބައްދަލުވުމަށް ލިބިގެންދިޔަ ފުރިހަމަ ކަމަށްޓަކާ މަނިކުފާނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކީގަ ޝުކުރު ދަންނަވާލަން. އާދެ، ރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ދިވެހި ވަންތަކަމަށް، ދިވެހި ޤައުމިއްޔަތަށް، ދިވެހިންގެ އަމިއްލަ ތަރިކަޔާ ސަލާމަތަށް ދެއްވާ ޚާއްޞަ ސަމާލުކަމަށްޓަކާ، އަދި އެމަނިކުފާނު މި ދާއިރާއަށް ގެންނަވާ އިޞްލާޙީ ހެޔޮ ބަދަލުތަކަށްޓަކާ، މި ދާއިރާއަށް ދެއްވާ އިސްކަމަށްޓަކާ، އޭގެ ސަބަބުން ލިބެމުން ފެންނަމުން މިދާ ނަތީޖާތަކަށްޓަކާ، ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކީގަ ފަށްފަށުން ޝުކުރާ ހެޔޮއެދުންތައް ތަކުރާރުކޮށްލަން. އާދެ، އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެންގެ ޤައުމަށް، އަޅުގަނޑުމެންގެ ރާއްޖެއަށް، އަޅުގަނޑުމެންގެ ދިވެހިންގެ ދެމިތިބުމަށް އަބަދުވެސް ފަހި ފާގަތި މާދަމާއެއް މިންވަރު ކުރެއްވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކްރިއްޔާ ވަޒީރު. ދެން އޮންނާނީ ދިވެހި ޤައުމިއްޔަތުގެ ޢިލްމީ ތަޢާރަފެއް އެރުވުން. މި ތަޢާރަފް ދޭނީ ދިވެހި ތަރިކަ ދިރާސާކުރާ ޤައުމީ މަރުކަޒުގެ ވިލަރެސްވެރިޔާ މަރިޔަމް ރިފްޤާ. މަރިޔަމް ރިފްޤާ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ދުނިޔޭގަ 7000 ޤައުމު އޮވޭ. ޔުނެސްކޯގަ ރަޖިސްޓްރީވެފައިވާ 7000 ބަހުން ވާހަކަދައްކާ 7000 ޤައުމު ދުނިޔޭގަ އޮވޭ. އެހެންވީމަ އަޅުގަނޑުމެން މިކުރާ މަސައްކަތަކީ ދިވެހި ޤައުމިއްޔަތަށް ޢިލްމީ ގޮތުން ބަލާލުމުގެ މަސައްކަތް. ކޮންމެ ޤައުމަކަށްވެސް އެ ޤައުމަކަށް ހާއްސަ ޤައުމިއްޔަތެއް އޮންނާތީ، ދިވެހިންނަކީވެސް އެވޭލާ ޤައުމަކަށް ވާތީ، އަޅުގަނޑުމެންގެ ޤައުމިއްޔަތުގަ ހިމެނޭ ކަންކަމަށް ޢިލްމީ ނަޒަރަކުން ބަލާލުމުގެ މަސައްކަތް. އަޅުގަނޑުމެން އެހެން ދާއިރާތައްވެސް ކުރިއަށް މި ގެންދަނީ، ނުވަތަ އެހެން ދާއިރާތަކުގެ މަސައްކަތްތައް ވެސް މި ކުރަނީ، ޢިލްމީ، އޭރަކު އޮންނަ އެންމެ އިލްމީ ގޮތަށް، މިސާލަކަށް ސިއްހީ ދާއިރާ ނުވަތަ ތައުލީމް ދިނުމުގެ ދާއިރާ ކަމުގަ ވީނަމަވެސް. އެހެންވީމަ، ގައުމިއްޔަތަކީ ވެސް ވަކި ދާއިރާއެއް ކަމުގަ ވާތީ، ގައުމިއްޔަތަށް އިލްމީ ނަޒަރަކުން ބަލާލުމުގެ މަސައްކަތް އަޅުގަނޑުމެން މި ކުރަނީ. ޤައުމިއްޔަތުގެ ވާހަކަ ދެކެވޭއިރު، އަޅުގަނޑުމެންނަށް ސާފުވެ އެނގިފަ އޮންނަންޖެހޭ މަފްހޫމްތަކެއް، ލަފްޒުތަކެއް އެބަހުރޭ. އެގޮތުން ޤައުމު މި ލަފްޒަކީ މީހުންނަށް ނިސްބަތްކޮށް ބުނެވޭ ލަފްޒެއް. އަރަބި ބަހުގެ، އަރަބިން އަޅުގަނޑުމެންނަށް ބޯރޯ ކުރެވިފަ އޮތް ލަފްޒެއް ޤައުމަކީ. އަރަބި ބަހުގަވެސް ޤައުމު ނިސްބަތް ކުރެވެނީ މީހުންނަށް. ހަމަ އެގޮތަށް އިނގިރޭސި ބަހުގަވެސް ނޭޝަންއަކީ a group of people އަށް ކިޔާ ލަފްޒެއް. ރާއްޖެއަކީ އެ ޤައުމެއް އޮންނަ ތަނަށް ކިޔާ ލަފްޒެއް. އެހެންވީމަ، ހުސެން ޞަލާޙުއްދީން ސިޔަރަތު ފައްޓަވަމުން ޤައުމު ކިތަންމެ މަދަސް، ރާއްޖެ ކިތަންމެ ކުޑަޔަސް ލިޔުއްވާފަ އޮންނަނީ، ދިވެހީންގެ މީހުން މަދު ވާހަކަ، އަދި ދިވެހީން މިތިބަ ރާއްޖެ ކުޑަ ވާހަކަ. މިގޮތަށް ޤައުމެއް ތަނެއްގަ އޮންނައިރު، އެ ޤައުމެއްގެ ބަޔަކު އެ ތަނެއް އެބަޔަކު އަމިއްލަ ބަލަހައްޓާ ކަމުގަ ވާނަމަ، ދައުލަތެއް މި ލިބެނީ. ހަމަ އެގޮތަށް ދައުލަތެއްގެ ވެސް ފުރަތަމަ ވާޖިބަކީ އެ ޤައުމުގެ މީހުންނަށްޓަކާ އެމީހުންގެ ތަން ބެލެހެއްޓުން. އަޅުގަނޑު ފައްޓަން ވެސް ދަންނަވާލިން 7000 ޤައުމު ދުނިޔޭގަ އޮންނަ ވާހަކަ. އެހެންނަމަވެސް، ޤައުމުގެ މީހުން އެބައިން އަމިއްލައަށް އެ ތަން ބަލަހައްޓާ ދައުލަތަކާ ހަމަޔަށް ވާސިލުވެފަ މިވަނީ މިއަދު އެންމެ 193 ދައުލަތަށް. އެހެންވީމަ، އެކަމުން ވެސް އެބަ އިނގޭ ދައުލަތެއް ހާސިލް ކުރުމަކީ، ދައުލަތަކާ ހިސާބަށް ވާސިލުވުމަކީ ވަރަށް ބުރަ މަސައްކަތުން ކުރެވޭ ކަމެއްކަން. އަޅުގަނޑުމެންގެ ތެރެއިން ބައެއް މީހުންނަށް ހީވެފަ އޮވޭ، ދިވެހިން މިއަދު ދައުލަތެއް ގޮތުގަ މިއޮތީ އެކްސިޑެންޓަކުންނޭ، ނުވަތަ ބޭރުގެ ބަޔަކު އަޅުގަނޑުމެންގެ ވަސީލަތްތައް ނުވަތަ އަޅުގަނޑުމެންގެ ބިންތައް ބޭނުން ނުވާތީއޭ. އެހެންނަމަވެސް، 4000 އަހަރުގެ ދިގު މާޒީގަ އަޅުގަނޑުމެންނަށް މިއަދު ދައުލަތަކާ ހަމަޔަށް ވާސިލުވެފަ މިވަނީ، ދައުލަތެއްގެ ގޮތުގަ ދެމި މި އޮވެވެނީ އަޅުގަނޑުމެންގެ ކާބަފައިން ދިވެހިންގެ ދައުލަތް ދެމެހެއްޓުމަށްޓަކާ ކޮށްދެއްވި ބުރަ މަސައްކަތްތަކުން. ޤައުމިއްޔަތެއްގެ ވާހަކަ ދެކެވޭއިރު، ޤައުމިއްޔަތޭ މި ކިޔަނީ ޤައުމެއްގެ ބަޔަކު ތަނެއްގަ ތިބެގެން ކުރާ ގްރޫޕް ތަޖުރިބާއަކަށް. އަޅުގަނޑުމެންނަށް ވަރަށް ފަސޭހައިން ބުނެވޭ ޤައުމިއްޔަތަކީ ނެޝަނަލިޒަމްއޭ، ނުވަތަ ޤައުމިއްޔަތަކީ ޕެޓްރިއަޓިޒަމްއޭ. ނަމަވެސް، ނެޝަނަލިޒަމާ ޕެޓްރިއަޓިޒަމާ މި ދެ ތަޖުރިބާއަކީ ވެސް ހުޅަނގުގެ ތަޖުރިބާ، ޔޫރަޕްގެ ޤައުމުތަކުން ކޮށްފަވާ ތަޖުރިބާތަކެއް. ނެޝަނަލިޒަމަކީ ކޮންފްލިކްޓްތަކުން އުފެދުނު ތަޖުރިބާއެއް. އެއް ޤައުމުން އަނެއް ޤައުމުގެ ރިސޯސްތަކަށް އަރައިގަނެ، މިކަހަލަ ޒުވާބުތަކެއްގެ ތެރެއިން އުފެދުނު ތަޖުރިބާއެއް ނެޝަނަލިޒަމަކީ. އެއާ ހިލާފަށް އަލް ޤައުމިއްޔަތަކީ ޢަރަބީންގެ ވަންހަތަކުގެ މެދުގަ ކުރެވުނު ކައިވެނިތަކަކުން އުފެދުނު ތަޖުރިބާއެއް. ޢަރަބީންގެ ވަންހަތަކުގަ މިއޮންނަނީ އެކަކު އަނެކަކު އިނގޭ ވަރަށް ކުޑަކޮށް ވަންހަތައް މިއޮންނަނީ. އެހެންނަމަވެސް، އެއްވަންހަޔާ އަނެއްވަންހަޔާ ދެމެދު ކައިވެނިތަކަކުން ގުޅި، އެކަކު އަނެކަކަށް ނޭނގޭ ވަރަށް ގްރޫޕް ބޮޑުވެ އުފެދޭ ގުޅުންތަކަކުން ޤައުމިއްޔަތުގެ، އަލް ޤައުމިއްޔަތުގެ ތަޖުރިބާ މި އުފެދެނީ. ޕެޓްރިއަޓިޒަމަކީ ވެސް ހަމަ ހުޅަނގުގެ ޔޫރަޕިއަން ތަޖުރިބާއެއް. ހުޅަނގުގެ ގައުމުތަކުން އެހެން މީހުންގެ ބިންތަކަށް ގޮސް، އެ ބިންތައް އިސްތިއުމާރުކޮށް، އެ ބިންތައް ހިފެހެއްޓުމުގެ ރޫހުން އުފެދުނު ތަޖުރިބާއެއް ޕެޓްރިއަޓިޒަމަކީ. އެއާ ހިލާފަށް އަލް ވަޠަނިއްޔަތަކީ ޢަރަބިން ޢަރަބިންގެ އަމިއްލަ ބިންތަކުގަ ތިބެ، އެ ބިންތައް ހިފެހެއްޓުމުގެ ތަޖުރިބާއެއް ކިޔާނަމޭ. އެހެންވީމަ، އަލް ވަޠަނިއްޔަތަކީ ޕެޓްރިއަޓިޒަމެކޭ ނުދެންނެވޭނެ، އަލް ޤައުމިއްޔަތަކީ ނެޝަނަލިޒަމެކޭ ވެސް ނުދެންނެވޭނެ. މީ ވަކި ބަޔަކު ކުރާ ވަކި ގްރޫޕް ތަޖުރިބާތަކެއް. މި ގްރޫޕް ތަޖުރިބާތަކަކީ އެއްތަނުން އަނެއްތަނަށް ޓްރާންސްޕޯޓް ކުރެވޭ، އެކްސްޕޯޓް ކުރެވޭ ތަޖުރިބާއެއް ނޫން، އެއްތަނުން އަނެއްތަނަށް ގެންދެވޭ ތަޖުރިބާއެއް ނޫން. މިސާލަކަށް، ދިވެހިރާއްޖޭގަ އަޅުގަނޑުމެން މި ކުރާ ތަޖުރިބާ ނުކުރެވޭނެ ފްރާންސަކަށް ގޮއްސަ މިސާލަކަށް. އަޅުގަނޑުމެންގެ ސަގާފަތާ، އަޅުގަނޑުމެންގެ އާދަކާދަޔާ ވައްޓަފާޅިއެއް ނުގެންދެވޭނެ އެހެން ޤައުމަކަށް ނުވަތަ އެހެން ބައެއްގެ ބިމަކަށް. އެހެންވީމަ، ދިވެހީންގެ ތަޖުރިބާ ކިޔާދޭ ގޮތްތަކެއް ވެސް އެބަހުރޭ. އިނގިރޭސި ކޮންސެޕްޓްތަކަށް ބަލާ ކަމުގަ ވާނަމަ، ދިވެހީންގެ ތަޖުރިބާ ކިޔާދެވެން އެންމެ މި ވައްތަރުވަނީ ނެޝަނަލް އައިޑެންޓިޓީގެ ތިންކިންނާ. އެހެންނަމަވެސް މި ކިޔާދެނީ ދިވެހީންގެ ތަޖުރިބާ ކަމުގަ ވާތީ އޭގެ ކުރިއަށްވެސް ދިވެހި އެބަ ލާންޖެހޭ. ޤައުމިއްޔަތަކީ ވެސް އަޅުގަނޑުމެން ޢަރަބި ބަހުން ބޮރޯކޮށްފައި ލަފްޒެއް ކަމުގަ ވާތީ، ޤައުމިއްޔަތުގެ ކުރިއަށްވެސް ދިވެހި މި ލަފްޒު ލީމަ އަޅުގަނޑުމެންގެ ތަޖުރިބާ މި ކިޔާދެވެނީ. ދިވެހީންނަކީ އެވޭލާ ޤައުމަކަށްވާތީ އެންމެ އިހުޒަމާނުއްސުރެ އަޅުގަނޑުމެންގެ ތަޖުރިބާ ކިޔާދޭ ގޮތްތަކެއް އެބަހުރޭ. މިސާލަކަށް އޭގެން އެއްގޮތް ދިވެހި ވަންތަކަން މި ލަފްޒަކީ. ދިވެހިވަންތަ ކަމޭ ދެންނެވީމަ، ދިވެހިވަންތަ ގޮތެކޭ، ދިވެހިވަންތަ ވިސްނުމެކޭ ދެންނެވީމަ، ހުރިހާ ބޭފުޅުންވެސް އެނގިވަޑައިގަންނަވާނެ އެއީ ދިވެހީންގެ ތަޖުރިބާއާ ގުޅިފަ ހުރި ކަންކަންކަން. އެހެންވީމަ، ދިވެހީންގެ ގްރޫޕް ތަޖުރިބާ ކިޔާދެވޭ ދިވެހި ބަހެއް، ދިވެހި ލަފްޒެއް، ދިވެހި ވަންތަކަން މި ލަފްޒަކީ. އަޅުގަނޑު ކުރިން ދެންނެވިހެން ނެޝަނަލިޒަމްއާ ޕެޓްރިއަޓިޒަމްއާ މީ ހުޅަނގުގެ ތަޖުރިބާއެއް. ދިވެހީންގެ ހަގީގަތްތަކާ މި ދެ ތަޖުރިބާއެއް ނުއެއް ގުޅޭ. ނެޝަނަލިޒަމް މި އުފެދިފަ މި އޮންނަނީ ހުޅަނގުގެ ގައުމުތަކުގެ މެދުގަ އުފެދުނު ކޮންފްލިކްޓްތަކެއް ނުވަތަ ޒުވާބުތަކެއްގެ ސަބަބުން. ޔޫރަޕްގަ މި އޮންނަނީ ވަރަށް ބޮޑަށް ޕްލެއިން ލޭންޑުތަކެއް، ފަރުބަދަތަކާ ކޯރުތަކުން ގައުމުތައް އެހާ ބޮޑަށް ވަކިވެފައެއް ނޫން މި އޮންނަނީކީ. އެހެންވީމަ މީގެ ނަތީޖާއަކަށް ވަނީ އެއްގައުމުން އަނެއްގައުމުގެ ވަސީލަތްތަކަށް އަރާގަންނަން ބޭނުންވުން. މުއްސަނދިވާއިރުވެސް އެބަ ބޭނުންވޭ ބައެއްފަހަރު ޖެހިގެން އޮތް ގައުމުގެ ވަސީލަތްތަކަށް އަރާގަންނަން. ނުވަތަ މާބޮޑަށް ފަގީރުވީމަ ތަނަވަސްކަން ހޯދުމަށްޓަކާވެސް އެބަ ބޭނުންވޭ އަނެއް ގައުމުގެ ވަސީލަތްތަކަށް އަރާގަންނަން. އެހެންވެ، މިގޮތުން އުފެދުނު ޒުވާބުތަކެއްގެ ތެރެއިން ތިމަންނަމެންނަކީ ދެން ތިބި ޤައުމުގެ މީހުންނަށް ވުރެ މާ މޮޅު ބަޔެކޭ، މާ ޚާއްޞަ ބަޔެކޭ، މިހެން ބުނެވޭ ވިސްނުމުން އުފެދުނު ތަޖުރިބާއެއް، ހުޅަނގުގެ ތަޖުރިބާއެއް ނެޝަނަލިޒަމްއަކީ. އެހެންނަމަވެސް ދިވެހިންގެ ހަގީގަތް މިއާ ތަފާތު. ދިވެހިންނަކީ އެއްވެސް އިރެއްގަ އެހެން ބަޔަކަށްވުރެ މޮޅު ވީތީ ދިވެހިންނަށް ވީ ބައެއް ނޫން. އެހެން މީހުންނަށް ވުރެ ހާއްސަ ވީތީ ދިވެހިންނަށް ވީ ބައެއް ނޫން. އެހެންވީމަ ދިވެހިންގެ ތަޖުރިބާއާ ދިވެހިންގެ ހަގީގަތްތަކާ ނެޝަނަލިޒަމްއާ ތަފާތު. ހަމައެއާއެކު ދިވެހިން މިއުޅެނީ އިސްލާމް ދީނަށް، އިސްލާމް ދީނުގެ ވިސްނުމުން ބަލާކަމުގަ ވީނަމަވެސް، އެހެން ބަޔަކަށްވުރެ، އެހެން އިންސާނުންގެ ގްރޫޕަކަށްވުރެ އެހެން ވަކި ގްރޫޕެއް މޮޅުވުމަކީ ނުވަތަ ހާއްސަވުމަކީ އިސްލާމް ދީން ގަބޫލުކުރާ ކަމެއް ވެސް ނޫން. ހަމަ އެގޮތަށް ޕެޓްރިއަޓިޒަމްއަކީ ވެސް ދިވެހިންގެ ހަގީގަތްތަކާ ހިލާފު ކަމެއް. ޕެޓްރިއަޓިޒަމްއަކީ ޔޫރަޕްގެ ބާރުތަކުން އެހެން ބިންތަކަށް ގޮއްސަ އިސްތިއުމާރުކޮށް، އެ ބިންތައް ހިފެހެއްޓުމުގެ ރޫހުން އުފެދުނު ޔޫރަޕިއަން ތަޖުރިބާއެއް، ހުޅަނގުގެ ތަޖުރިބާއެއް. އެހެންނަމަވެސް، ދިވެހިން މިތަނަށް އައީ، ދިވެހިރާއްޖެއަށް އައީ، މިތަން ހުސްކޮށް އޮއްވާ، އެއްވެސް އިރެއްގަ އެހެން ބަޔަކާ ހަނގުރާމަކޮށްގެން މި ބިން އަތުލައިގަތީކީއެއް ނޫން. އެހެންވީމަ، ދިވެހިންގެ ހަގީގަތާ ޕެޓްރިއަޓިޒަމްއާ ވެސް ތަފާތުވޭ. އަނެއްކާ އިސްލާމް ދީނުން ވެސް ނަހީ ކުރައްވާފަވޭ އެހެން މީހުންގެ ބިންތަކަށް، އެހެން މީހުންގެ ހައްގަށް ގަދަކަމުން އަރައިގަތުން. އެހެންވީމަ ނެޝަނަލިޒަމްއާ ޕެޓްރިއަޓިޒަމްއާ މި ދެ ތަޖުރިބާއަކީ ވެސް ދިވެހިން އުފެދުނު ހަގީގަތާ ތަފާތު، އަދި ދިވެހިންގެ އިސްލާމް ދީނާ ވެސް ފުށުއަރާ ދެ ކޮންސެޕްޓް ނުވަތަ ދެ ތަޖުރިބާ. ދެން ދިވެހީންގެ ޤައުމިއްޔަތު ނުވަތަ ނެޝަނަލް އައިޑެންޓިޓީގެ ތިންކިންއިން ދިވެހިންގެ ޤައުމިއްޔަތު ކިޔާދޭ ކަމުގަ ވާނަމަ، ދިވެހިންގެ ޤައުމިއްޔަތަކީ ދިވެހިންގެ އެއްބައިވަންތަކަމާ ދެމިތިބުމުގެ ފިކުރު. އެއްބައިވަންތަކަމާ ދެމިތިބުމުގެ ފިކުރަކީ ކޮންމެ ޤައުމިއްޔަތެއްގަވެސް އޮންނަ ދެ ސިފަ. އެހެންނަމަވެސް، 7000 ޤައުމު ކުރިން އަޅުގަނޑު ދެންނެވިހެން އޮންނާތީވެ، 7000 ވައްތަރުގެ ޤައުމިއްޔަތު އޮންނާނެ، 7000 ތަޖުރިބާ އޮންނާނެ. އެހެންމަ ނެޝަނަލް އައިޑެންޓިޓީ ތަޖުރިބާ މި ކިޔާދެނީ އެއްބައެއްވަންތަ ކުރުވާ ސިފަތަކުގެ ސަބަބުން. މިސާލަކަށް އަޅުގަނޑުމެން ދިވެހި ބަހުން ވާހަކަ ދައްކާތީ ދިވެހިންނަށްވުން، ދިވެހިރާއްޖޭގެ ރަށްތަކުގަ އުޅޭތީ ދިވެހިންނަށްވުން، ތިންއިރު ކަނޑުމަސް ކައިގެން އުޅޭތީ ދިވެހިންނަށްވުން، މިގޮތަށް އެއްބައެއްވަންތަ ކުރުވާ ސިފަތަކުން ބަހާތަކަކުން އެއްބައެއްވަންތަ ކިޔާދީ، އެއްބައިވަންތަވާ ގޮތްތައް ކިޔާދީ، އަދި ދެމިތިބެން ބޭނުންވާ ވިސްނުމަށް މި ކިޔަނީ ނެޝަނަލް އައިޑެންޓިޓީއޭ، ނުވަތަ ދިވެހި ނެޝަނަލް އައިޑެންޓިޓީއޭ. ނެޝަނަލް އައިޑެންޓިޓީ މިކަހަލަ ޤައުމިއްޔަތުތައް އާއްމުކޮށް އޮންނާނެ އެވޭލާ ގައުމުތަކުގަ، މިސާލަކަށް ކޮރެއާ ނުވަތަ ޖަޕާން ކަހަލަ ގައުމުތަކުގަ އޮންނާނެ ނެޝަނަލް އައިޑެންޓިޓީއާ ވައްތަރުވާ ޤައުމިއްޔަތުގެ ވިސްނުންތައް. ނެޝަނަލް އައިޑެންޓިޓީގެ ވިސްނުމުން ދިވެހި ޤައުމިއްޔަތު ނުވަތަ ދިވެހި ވަންތަކަން އެއްޖުމްލައިން ދިވެހި ބަހުން ކިޔާދޭނަމަ، ކިޔާދެވޭނެ ގޮތެއް މިއޮތީ. ދިވެހި ޤައުމިއްޔަތަކީ ނުވަތަ ދިވެހި ވަންތަކަމަކީ ދިވެހީންގެ ވިސްނުމުގަ އޮންނަ އެއްބައެއްވަންތަކަމާ ދިވެހީންގެ ދެމިތިބުމުގެ ފިކުރު. މިކަހަލަ ކުރުކޮށް އެއްޖުމްލައިން އޮންނަ ޑެފިނިޝަނަކަށް މި ކިޔަނީ އެބްސްޓްރެކްޓް ޑެފިނިޝަނެކޭ. ދެން މިއޮތީ ފަންކްޝަނަލް ޑެފިނިޝަނެއް. ދެންމެ އަޅުގަނޑު މި ދެންނެވި އެބްސްޓްރެކްޓް ޑެފިނިޝަންގަ ހުރި ސިފަތައް އޭގެ ފަންކްޝަންތައް ކިޔާދޭ ޑެފިނިޝަނެއް. އެގޮތުން ދިވެހިވަންތަކަމަކީ ދިވެހީންގެ ކާބަފައިކަމާ، ދިވެހި ބަހާ، އިސްލާމް ދީނާ، ދިވެހި ސަގާފަތާ، ދިވެހި އާދަކާދަޔާ، ދިވެހި ތަރިކަޔާ، ދިވެހި ތާރީހުން އެއްގޮތްވަމުންދާ. މީ އެއްބައެއްވަންތަ ކުރުވާ ސިފަތައް. އެގޮތަށް އެއްގޮތްވަމުންދާ ދިވެހީންގެ އެކުވި ވިސްނުމުގަ، ދިވެހީންގެ ކަލެކްޓިވް ތިންކިންގަ އޮންނަ އެއްބައެއްވަންތަކަމާ، ދިވެހީންގެ ދެމިތިބުމާ، ދިވެހި ރާއްޖޭގަ ދިވެހީންގެ ދައުލަތް ދެމިއޮތުމުގެ ފިކުރު. އެހެންވީމަ، ދެމިއޮތުމުގެ ފަންކްޝަންތަކީ ދިވެހީންގެ ދެމިތިބުމާ، ދިވެހި ރާއްޖޭގަ ދައުލަތްތައް ދެމިއޮތުން. ދެން ދައުލަތްތަކުގެ ވާހަކަ ދެކެވޭއިރު، ދައުލަތްތަކަކީ މިހާތަނަށް އިންސާނުން ގްރޫޕެއްގެ ގޮތުގަ ދެމިތިބުން ކަށަވަރު ކުރުމަށްޓަކާ އުފެދިފަ އޮތް އެންމެ މޮޅު ނިޒާމް. އެއަށްވުރެ މޮޅެތި ނިޒާމްތައް އުފެއްދުމަށް މަސައްކަތް ކުރެވިފަ އެބަހުރި. މިސާލަކަށް، އަލިފް ދާލް ނުވަތަ ޔޫރަޕިއަން ޔޫނިއަން ކަހަލަ ނިޒާމްތައް އުފެއްދިފަ އެބަހުރި. އެހެންނަމަވެސް، ދައުލަތެއްގެ ގޮތުގަ ދެމިތިބުމަށް އަދިވެސް އުފެދިފަ އޮތް އެންމެ މޮޅު ނިޒާމަކީ، ގައުމެއްގެ ގޮތުގަ، ގްރޫޕެއްގެ ގޮތުގަ ދެމިތިބުމަށް އުފެދިފަ އޮތް އެންމެ މޮޅު ނިޒާމަކީ ދައުލަތް. ޤައުމެއް އުފެދެނީ ބަޔަކު ތަނަކަށް އައިސް، އެތަނެއްގަ އެކި ކަހަލަ ގުޅުންތައް އުފެދި، ތިމަންނަމެންނަކީ އެއް ގްރޫޕެކޭ ބުނާ ހިސާބުން. އެހެންވީމަ ފުންވަމުންދާ ގުޅުންތަކަކުން ޤައުމެއް މި އުފެދެނީ. މިގޮތަށް ޤައުމެއް އުފަންވާއިރު، އެކަކު އަނެކަކާ އެއްބަސްވާން އެބަޖެހޭ. އެހެންވީމަ އިންސާނީ ޠަބީޢަތުން ކުރާ ކަމެއް ބަހެއް އުފަންކުރުމަކީ. މިގޮތަށް ތަނެއްގަ ބަޔަކު ތިބެ، ބަހެއް އުފަންކުރުވާ، އެކަމުން ކަންކަމަށް އެއްބަސްވެ، މުޖްތަމަޢުގަ އާއްމުވާ ކަންކަމަށް މި ކިޔަނީ ސަގާފަތޭ. ކޮންމެ ބައެއްގަވެސް، ކޮންމެ ޤައުމެއްގަވެސް ސަގާފަތެއް އުފަންވާއިރު، އެ ސަގާފަތެއް އުފަންވުމުގެ އެންމެ މައިގަނޑު ރޯލެއް ކުޅޭ އެއްޗަކީ އެބައެއްގެ ދީން ނުވަތަ އެބައެއް ދުނިޔެ ދެކޭ ގޮތް. ޤައުމެއްގެ ބަޔަކު މި ތިބެނީ ތަނެއްގަ. އެ ޤައުމެއްގެ ބަޔަކު އެތަނުގެ މައްޗަށް މިލްކުވެރިކަން ކަށަވަރުވާ ތިން ދަރަޖައެއް އެބައޮވޭ. އެންމެ ފުރަތަމަ ދަރަޖަޔަކީ ފަސްޓް އިންހެބިޓެންޓް ނުވަތަ އޮރިޖިނަލް އިންހެބިޓެންޓްގެ ދަރަޖަ. އެއީ ތަނެއް ހުހަށް އޮއްވާ އަލަށް ބަޔަކު ތަނަކަށް އައިސް އެތަނުގަ ވަޒަންވެރިވެ އެތަނުގަ ޤައުމެއް ބިނާކުރުން. އެހެންވީމަ، ބަޔަކަށް ފަސްޓް އިންހެބިޓެންޓް ނޭޝަންތަކަށް އެމީހުންގެ ބިމަށް އޮންނާނެ މިސާލަކަށް، އަލަށް މާވަހަރެއް ފެންނަ މީހާޔަށް އެ މާވަހަރަށް އޮންނަ ހައްގު. އެހެންވީމަ، އެންމެ މިލްކުވެރިކަން ހައިވާނީ ފަސްޓް އިންހެބިޓެންޓް ނޭޝަންތަކުގަ. ދެން މި އޮންނަނީ އިންޑިޖިނަސް ނޭޝަންތައް. އިންޑިޖިނަސް ނޭޝަންއަކީ ބަޔަކު މީހުން ތަނެއްގަ އުޅެމުން ދަނިކޮށް، ބޭރުން ބަޔަކު އައިސް އެތަނުގެ ސަގާފަތާ ގުޅި، އެތަނުގެ މީހުންނާ ގުޅި، އެތަނުން ދަރިން ލިބި އުފަންވާ ޤައުމަކަށް މި ކިޔަނީ އިންޑިޖިނަސް ނޭޝަންއެކޭ. އެހެންވީމަ ދިވެހިންގެ އަސްލަށް ބަލާލާއިރު، ދިވެހިންނަކީ މިތަން ހުހަށް އޮއްވާ، ދިވެހިން އައި ޒަމާނެއް ވެސް ނޭނގެ ހުހަށް އޮއްވާ މިތަނަށް އައި ބައެއް ދިވެހިންނަކީ. އެހެންވީމަ ދިވެހިން ފެށިފަ މިވަނީ ފަސްޓް އިންހެބިޓެންޓް އަސްލުން. އެހެން ދިވެހިންގެ އަސްލަކީ ފަސްޓް އިންހެބިޓެންޓް ނޭޝަންއެއް. އެހެންނަމަވެސް، ޒަމާންތައް ދައުރުވަމުން ދިޔަ ދިޔުމުގަ ބޭރުން އައި މީހުން އަޅުގަނޑުމެންގެ ޤައުމާ ގުޅި، އަޅުގަނޑުމެންގެ ސަގާފަތަށް އެއްބަސްވެ، މިތާގަ ވަޒަންވެރިވެ ދަރިން ލިބި، އެ އުފެދުނު ނޭޝަންއަކީ އިންޑިޖިނަސް ކޮންޓިނިއުޓީއަކުން އައި ނޭޝަންއެއް. އެހެންވީމަ ދިވެހިންނަކީ އެބޮރިޖިނަލް އަސްލަކުން އައި އިންޑިޖިނަސް ކޮންޓިނިއުޓީއެއްގެ ނޭޝަންއެއް. ދެން މި އޮންނަނީ އިމިގްރެންޓް ނޭޝަންތައް. އިމިގްރެންޓް ނޭޝަންތަކަކީ މިހާރުގެ ގޮތުން ދަންނަވާނަމަ ސިޓިޒަންޝިޕް ހޯދުން. ދައުލަތެއް ތަނެއްގަ އޮއްވާ ބޭރުން އައިސް އެ ދައުލަތަކާ ގުޅި، އެ ދައުލަތަކުން ތިމާޔާ މަތިކުރާ ޒިންމާތައް އަދާކޮށް، އެ ދައުލަތެއްގެ ރައްޔިތެއްގެ ގޮތުގަ އުޅުން. ޤައުމެއްގެ މީހުން އެ ތަނަކީ ތިމަންނަގެ ތަނެކޭ ބުނާނީ، އެތަނުގެ ރިސޯސްއިން، އެތަނުގެ ވަސީލަތްތަކުން ބަނޑުފުރާނަ މުއްތިކުރެވޭ ކަމުގަ ވާނަމަ. މިސާލަކަށް، މީގެ 40އަކަށް އަހަރު ކުރިން ދިވެހީންގެ ތެރެއިން 99% މީހުންނަށް ކަނޑުމަސް ބާނަން އިނގޭ ނުވަތަ ކަނޑުމަހުން ކުރާނެ ކޮންމެސް މަސައްކަތެއް އިނގޭ. އެހެންނަމަވެސް މިއަދާ ހަމަޔަށް އައިއިރު، ދިވެހިންގެ ތެރެއިން 90% މީހުންނަކަށް ކަނޑުމަސް ބާނާކަށް ވެސް ނޭނގެ، ކަނޑުމަހުން ކުރެވޭނެ ކޮން މަސައްކަތެއް ކަމެއް ވެސް ގިނަ މީހުންނަކަށް ނޭނގެ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ދެންނެވިދާނެ ވޭތުވެދިޔަ ގާތްގަނޑަކަށް 50އަކަށް އަހަރު ތެރޭގަ އަޅުގަނޑުމެން މިވަނީ އަޅުގަނޑުމެންގެ ރިސޯސްތުން އަޅުގަނޑުމެންގެ ވަސީލަތްތަކުން ބަނޑުފުރާނަ މުއްތިކުރުމުގެ ގާބިލްކަން ދޫކޮށްލާފައި. ދެން ހަމަ އެގޮތަށް ޤައުމެއްގެ ބަޔަކު އެ ތަނަކަށް މިލްކުވެރިކަން ކަށަވަރު ކުރެވޭނީ އެތަނަކަށް އަންނަ ކޮންމެ އެއްޗަކާ ކޮންމެ ހިޔާލެއް އެތަނަށް ވެހިކުރަން އެނގޭ. މިސާލަކަށް، ލައްގާ ކޮންމެ ފުޅިއަކުން ބައްތި ހަދަން އެނގެންޏާމު، ބައްތިއަށް، އެ ފުޅިއަށް އެޅީ ކޯޗެއްތޯ ނުބަލާ، އެ ފުޅިން ދިވެހީންގެ ބޭނުމަށް ބަދަލު ކުރެވޭނީ ކިހިނެއްތޯ ބަލާ ކަމުގަ ވާނަމަ. މި ޒަމާނުގަވެސް އަޅުގަނޑުމެންނަށް އަންނަ ކޮންމެ އާ ޚިޔާލަކާ ކޮންމެ އާ އެއްޗަކީ ދިވެހީންގެ ބޭނުމަށް ބަދަލު ކުރެވޭ، ދިވެހީންނަށް ވެހި ކުރެވޭ އެއްޗެއް ކަމުގަ ވާނަމަ، އެތަނަކަށް މިލްކުވެރިކަން މި ކަށަވަރު ކުރެވެނީ. އެހެންވީމަ، މިގޮތަށް ޤައުމެއްގެ ބަޔަކު އެ ތަނަކުން، އެ ތަނެއްގެ މައްޗަށް ޤައުމެއްގެ ބައެއްގެ އިޚްތިޔާރު އޮންނަ ކަމުގަ ވާނަމަ، އެ ތަނަކީ ތިމަންނަމެންގެ ތަނެކޭ ބުނާނީ، އެތަނަކަށް ކްލެއިމް ކުރާނީ، އެގޮތަށް ނެރޭޓިވް ހިފަހައްޓާނީ، އެތަނަކުން، އެތަނެއްގެ މައްޗަށް އެބައެއްގެ އިޚްތިޔާރު އޮންނަ ކަމުގަ ވާނަމަ، އަދި އެތަނެއްގެ ވަސީލަތްތަކުން ބަނޑުފުރާނަ މުއްތި ކުރެވޭ ކަމުގަ ވާނަމަ. އެހެންވީމަ އެގޮތުން އަޅުގަނޑުމެންނަށް ދައުލަތެއް މި ލިބެނީ. މި ތަނަކީ ތިމަންނަމެންގެ ތަނެކޭ ބުނާ ހިސާބުން ބަޔަކަށް ދައުލަތެއް މި ލިބެނީ. އެއީ މިހާރު ގޮތުން މޮނޮޕޮލީ އޮފް ނެރޭޓިވް ހިފެހެއްޓީމަ ދައުލަތެއް މި ލިބެނީ. ދެން ދައުލަތެއް ވަރުގަދަ ކުރުމަށްޓަކާ ކުރަންޖެހޭ ކަންތައްތަކެއް އެބަހުރި. އެތެރޭގެ ހަމަ ހިފަހައްޓަން އެބަޖެހޭ، އޯޑަ ހިފަހައްޓަން އެބަޖެހޭ. އެހެންވީމަ، މޮނޮޕޮލީ އޮފް ޕަވަރއަކީ ދައުލަތުގެ އެތެރޭގަ ހަމަ ހިފެހެއްޓުން. ހަމަ އެގޮތަށް ޤައުމެއްގެ ބަޔަކު އެތަނެއް ސަލާމަތް ކުރާހާ ހިނދަކު ދައުލަތެއް ދެމި އޮންނާނެ. އެހެންވީމަ، އެ ތަނަށްޓަކާ ފުރާނަ ދޭން ޖެހިއްޖެ ހިނދެއްގަ ފުރާނަ ދޭން ތައްޔާރަށް ތިބި ބަޔަކު ތިބިނަމަ ދައުލަތެއް ދެމި އޮންނާނެ. މިހާރު ގޮތުން މޮނޮޕޮލީ އޮފް ވަޔަލެންސް ގާއިމް ކުރުމަށްޓަކާ މިތިބެނީ ސްޓޭންޑިން އާމީއެއް، ރާއްޖޭގެ އެމްއެންޑީއެފް. މޮނޮޕޮލީ އޮފް ޕަވަރ ގައުމުގެ ހަމަ ހިފަހައްޓަން މިތިބެނީ ޕޮލިހުން ބައިތިއްބާފަ. އަދި މޮނޮޕޮލީ އޮފް ނެރޭޓިވް، މި ތަނަކީ އަޅުގަނޑުމެންގެ ތަނެކޭ ބޭރުގެ ދައުލަތްތައް ގާތު ބުނަން މިތިބެނީ ފޮރިން ސަރވިސްގެ، އެއީ ފޮރިން ސަރވިސްގެ ޒިންމާއެއް. މިގޮތަށް މޮނޮޕޮލީ އޮފް ވަޔަލެންސާ، މޮނޮޕޮލީ އޮފް ޕަވަރޔާ، މޮނޮޕޮލީ އޮފް ނެރޭޓިވްއާ ހިފަހައްޓާނީ އެ ޤައުމެއްގެ މީހުންނަށް އެތަނުގެ ރިސޯސްތަކުން، އެތަނުގެ ވަސީލަތްތަކުން ބަނޑުފުރާނަ މުއްތި ކުރެވި، އެތަނުގެ މައްޗަށް އެބައެއްގެ އިޚްތިޔާރު އޮންނަ ކަމުގަ ވާނަމަ. ޤައުމެއް އުފެދި، ޤައުމިއްޔަތެއް އުފެދޭއިރު އެބައޮވޭ ޤައުމިއްޔަތު އުފަންކުރާ ޠަބީޢީ ނިޒާމަކާ އަދި ޤައުމިއްޔަތު އިޞްލާޙު ކުރާ ނިޒާމެއް. އެ އިޞްލާޙު ކުރާ ނިޒާމަކީ އަޅުގަނޑުމެން އިޚްތިޔާރު ކުރާ ކަންކަމުން އިޞްލާޙު ކުރާ ނިޒާމެއް. އަޅުގަނޑު ކުރިން ދެންނެވިހެން، ތަނެއްގަ ބަޔަކު ވަޒަންވެރިވެ ތިބޭއިރު، އިންސާނާގެ ޠަބީޢަތުން އެބަ އުފަންކުރޭ ބަހެއް. މި ބަހުން މީހުން އެއްބަސްވެ، މުޖްތަމަޢުގަ އާއްމުވާ ކަންކަމަށް މި ކިޔަނީ ސަގާފަތް. ހަމައެކަނި އަޅުގަނޑު ކުރާ ކަމަކުން ނުވާނެ ސަގާފަތަކަށް، ނުވަތަ މުޖްތަމަޢުގެ މަދު ބަޔަކު މައިނޯރިޓީ ގްރޫޕަކުން ކުރާ ކަމެއް ނުވާނެ ސަގާފަތަކަށް. މުޅި މުޖްތަމަޢުގަ ނުވަތަ މުޅި ގައުމުގަ އާއްމުވާ ކަންކަމަށް މިވަނީ ސަގާފަތެއް. ދެން ސަގާފަތަކީ ބައެއް ބޭފުޅުން ހީފުޅު ކުރައްވާ އެއީ އިހު ދިވެހިން އުޅުނު ގޮތެއް. އެހެންނަމަވެސް ސަގާފަތަކީ އެއިރެއްގަ އެބަޔަކު އުޅެމުންދާ ގޮތް. ދެން ސަގާފަތުން އެންމެން އެއްބަސްވާ ކަންކަމުން އުފެދޭ ސަގާފަތުން ފަހަތަށް ދޫކޮށްލާ ބަޔަށް މި ކިޔަނީ ތަރިކައެއް. މިސާލަކަށް ދަންނަވާ ކަމުގަ ވާނަމަ، މިއަދުވެސް ދިވެހިން ނަމާދު ކުރުމަށްޓަކާ ހުކުރު މިސްކިތް އެބަ ބޭނުން ކުރޭ. އެހެންވީމަ، ހުކުރު މިސްކިތަކީ ވެސް މިހާރުވެސް ބޭނުން ކުރާ ތަނަކަށް ވާތީވެ، ހުކުރު މިސްކިތް އެހެރީ އަޅުގަނޑުމެންގެ ސަގާފަތުގެ ތެރޭގަ. އެއާ ހިލާފަށް ހަމަ ގާތްގަނޑަކަށް އެ ދުވަސްވަރު ބިނާކުރެވުނު މިސްކިތެއް ކަޅުވަކަރު މިސްކިތަކީ. އެހެންނަމަވެސް ކަޅުވަކަރު މިސްކިތަކުން މިހާރު ދިވެހިން ނަމާދުކޮށެއް ނޫޅޭ. އެހެންވީމަ އެ މިސްކިތް އެހެރީ ދިވެހިންގެ ތަރިކައިގެ ތެރޭގަ. ތަރިކައަކީ ކޮންމެހެން މާ ކުރީ ޒަމާނުގެ އެއްޗެއް ވުން ވެސް މަޖުބޫރެއް ނޫން. މީގެ 40އަކަށް އަހަރު ކުރިން ދިވެހިން ފުޅިބައްތި ބޭނުންކޮށް އުޅުނީ. އެހެންނަމަވެސް އެއަށްވުރެ ރަނގަޅު ގޮތެއް ކަރަންޓާ ބޮތްކާ މިފަދަ ތަކެތި އަޅުގަނޑުމެންނަށް ފަހިވީމަ، އަޅުގަނޑުމެން ފުޅިބައްތި ދޫކޮށްލީ. އެހެން ފުޅިބައްތި ވެސް އެހެރީ ތަރިކައިގެ ތެރޭގަ. މިގޮތަށް އިންސާނީ ޠަބީޢަތުން ބަހެއް އުފަންވެ، އެއްބަސްވާ ކަންކަމުން ސަގާފަތެއް އުފެދި ފަހަތަށް ތަރިކަ ދޫކުރާއިރު އެބައޮވޭ، އަޅުގަނޑުމެން އިޚްތިޔާރު ކުރާ ނިޒާމަކުން ސަގާފަތް އިޞްލާޙު ކުރާ ކުރުން، އަޅުމެންގެ ޤައުމިއްޔަތު އިޞްލާޙު ކުރާ ކުރުން. މި އިޞްލާޙު ކުރުމަށްޓަކާ ކޮންމެ ޤައުމެއްގަވެސް އެންމެ ބޮޑު ރޯލެއް މި ކުޅެނީ އެބައެއްގެ ދީނު. ކޮންމެ ޤައުމެއްގަވެސް ދީނެއް އޮވޭ. އެއީ އެތީސްޓް ޤައުމުތަކޭ ބުނާ ޤައުމުތަކުގަވެސް ހެވާ ނުބައި ކިޔާދޭ ނިޒާމް، ކަނޑައަޅާދޭ ނިޒާމް މި އޮންނަނީ ދީނެއް ގޮތަށް އަތުރާލެވިފަ. އަދި ފަލަސްތީން މައްސަލަ ޖެހުނީމަވެސް އަޅުމެންނަށް އެބަ ފެނޭ ޔޫރަޕިއަން ޔޫނިއަނުން ގަރާރެއް ފާހެއް ނުކުރެވުނު. އެއީ އެމީހުން ބުނީ ތިމަންނަމެންނަކީ ޖޫޑޯ ކްރިސްޓިއަން އެފިނިޓީ ހުރި ބައެކޭ. އެހެންވީމަ، ބޮޑު ކޮންމެ ކަމަކާ ހިސާބުން ވެސް އެބަ އެނގޭ އެމީހުން ރިޑިއުސް އެވަނީ ދީނީ ޕްރިންސިޕަލްތަކަކަށްކަން. ދެން އަޅުގަނޑުމެންގެ ދީނަކީ އިސްލާމް ދީން ކަމުގަ ވާތީ، އަޅުގަނޑުމެންގެ ސަގާފަތުގެ ވެސް ޤައުމިއްޔަތުގެ ވެސް ކޯޔަކީ ޤުރުއާން. ޤުރުއާނާ ސުންނަތުން އުފެދިގެން އަންނަ އިސްލާމް ދީނުން އަޅުގަނޑުމެންގެ ސަގާފަތް އަބަދުވެސް ދާނީ އިޞްލާޙު ކުރަމުން. މީގެ 900 ވަރަކަށް އަހަރު ކުރިން ދިވެހިންގެ ކާބަފައިން އުޅެމުން ދިޔައީ ބުދު ދީނަށް. އެހެންނަމަވެސް އިސްލާމް ދީނަށް ރުޖޫޢަވި ހިސާބުން އޭރު ހުރި ހިރިގަލު ބުދުފައްޅިތައް ތަޅާ، އެއަށް ފަސްއަޅާ، އަލުން ހިރިގާ ނަގައިގެން އަޅުގަނޑުމެންގެ ކާބަފައިން މިސްކިތްތައް ބިނާ ކުރެއްވި. އެހެންވީމަ އޭގެން ވެސް އެ ފެންނަނީ އަޅުގަނޑުމެންނަށް އާ ވިސްނުމަކުން އަޅުގަނޑުމެންގެ ސަގާފަތް އިޞްލާޙު ކުރި މަންޒަރު. ހަމައެގޮތަށް މީގެ 15 ވަރަކަށް 20އަކަށް އަހަރު ކުރިން އާއްމު ގޮތެއްގަ ދިވެހި ފިރިހެނުން ތުނބުޅި ބަހައްޓައި ދިވެހި އަންހެނުން ބުރުގާ އަޅައެއް ނޫޅެ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް އާ ދީނީ ހޭލުންތެރިކަމަކުން އަޅުގަނޑުމެންގެ މުޖްތަމަޢު ތެރޭގަ އާއްމުކޮށް މިހާރު އަންހެނުން ބުރުގާވެސް އަޅާ ފިރިހެނުން ތުނބުޅިވެސް ބަހައްޓާ. އެހެންވީމަ އެއިރެއްގަ އެބައެއްގެ ތެރޭގަ ދީނީ ހޭލުންތެރިކަން އޮންނަ މިންވަރަކުން އެބައެއްގެ ސަގާފަތް އަބަދުވެސް ދާނީ އިޞްލާޙު ކުރަމުން. ޤައުމަކަށް ހާސިލް ކުރެވޭ އެންމެ ފުން މިންވަރަކީ، އެބައެއްގެ ޤައުމިއްޔަތު އުފަންކުރާ ޠަބީޢީ ނިޒާމާ، އެބައެއްގެ އިޚްތިޔާރުން އެބައެއްގެ ޤައުމިއްޔަތު އިޞްލާޙު ކުރާ ނިޒާމް ބަނދެލެވުން. އޭގެ މާނައަކީ އެބައެއްގެ އެންމެ ފުން ދުޢާތަކާ، އެންމެ ފުން އިޙްސާސްތައް އެބަޔަކު ވާހަކަ ދައްކާ އުޅޭ އެބައެއްގެ އަމިއްލަ ބަހުން ކިޔާދެވުން. މި ފުންމިނަކީ ކޮންމެ ޤައުމަކުން ވެސް ހޯދަން މަސައްކަތްކުރާ މިންވަރެއް. އެހެންނަމަވެސް ހޯދަން އުނދަގޫ. އަޅުގަނޑުމެން ކަހަލަ އެވޭލާ ޤައުމުތަކުގަ އަދި އަޅުމެން ކަހަލަ ކުދި ޤައުމުތަކުގަ މިކަހަލަ ފުންމިން ހޯދަން ފަސޭހަ. މިސާލަކަށް، އަޅުމެންގެ އިތުރުން ކޮރެއާ، ޖަޕާން ކަހަލަ ޤައުމުތަކުގަ މި ފުންމިން އޮވޭ. އެހެންނަމަވެސް ކޮންމެ ޤައުމަކުން ވެސް މަސައްކަތްކުރަނީ ޤައުމިއްޔަތުގެ މި ފުންމިން ހޯދަން. މިސާލަކަށް ދަންނަވާ ކަމުގަ ވާނަމަ، އެންމެ ފުރަތަމަ އިންސާނަކު ތިމަންނަޔަކީ އިންޑިއަންއެކޭ ބުނިތާ އަދި މިވީ އެންމެ 75 އަހަރު. އެހެންނަމަވެސް، އިންޑިއާގެ ދައުލަތުން ކުރި މަސައްކަތުން 2010 ވަނަ އަހަރާ ހަމަޔަށް އައިރު، ހުރިހާ އެންމެން ލައްވާ ތިމަންނަމެންނަކީ އިންޑިއަނުންނޭ ބުނުވައިފި. އެހާ ހަމަޔަށް އައިރު، ތިމަންނަމެންނަކީ އެއްޒަމާނެއްގަ އިންޑިއަނުން ނޫންކަން ހަނދާން ހުރި ގިނަ މީހުން ވެސް ނިޔާވެ ހިނގައްޖެ. ކުރީގަ މިއޮންނަނީ 75 އަހަރު ކުރިން މިއޮންނަނީ ޕަންޖާބީޒާ، ޓެމިލްސާ، ބެންގޯލީޒާ މިކަހަލަ ގައުމުތައް. މިއަދުވެސް އިންޑިއާގެ ގާނޫނު އަސާސީން އެބަ ރެކޮގްނައިޒް ކުރޭ 22 ގައުމު. އެހެންވީމަ، 2010 ވަނަ އަހަރާ ހަމަޔަށް އައިރު، އެންމެންނަކީ އިންޑިއަނުންނޭ ބުނުވައިފި. އެހިސާބުން އިންޑިއާ ދައުލަތުން ފެށީ އެންމެން ލައްވާ އެއް ބަހަކުން ވާހަކަ ދެއްކުމުގެ މަސައްކަތް. އެގޮތުން ޤާނޫނު ހަދައިގެން ސްކޫލްތަކުގަ ހިންދީ ބަސް ދަސްކޮށްދޭން، ހިންދީ ބަހުން ވާހަކަ ދައްކަން މަޖުބޫރުކޮށްފި. ހަމަ އެގޮތަށް އިންޑިއާ ދައުލަތުން އިއުލާންކޮށްފަ ވަނީ އެމީހުންގެ ރަސްމީ ދީނަކީ، ޑޮމިނެންޓް ދީނަކީ ހިންދޫ ދީނެއް. އެހެންވީމަ އެމީހުން އެކުރާ މަސައްކަތަކީ، އިންޑިއާއިން ވެސް އެކުރާ މަސައްކަތަކީ އެމީހުންގެ އަމިއްލަ ބަހަކުން އެމީހުންގެ ސަގާފަތް އުފަންކުރުވާ، އެމީހުންގެ ދީނުން، ހިންދޫ ދީނުން އެމީހުންގެ ސަގާފަތް އިސްލާހު ކުރުން. ކުރިން ދެންނެވިހެން ފަސޭހައިން ވާކަމެއް ނޫން، ގިނަ ދުވަހުން ވާކަމެއް މިފަދަ ފުންމިނެއް ޤައުމަކަށް ހޯދުމަކީ. އެހެންނަމަވެސް، ދިވެހިންނަކީ މިފަދަ ފުން ޤައުމިއްޔަތެއް އޮންނަ ނަސީބުވެރި ބައެކޭ އަޅުމެންނަށް ދެންނެވިދާނެ. ޤައުމެއްގެ ބަޔަކު އެ ބައެއްގެ ތަން އަމިއްލައަށް ބަލަހައްޓާ ކަމުގަ ވާނަމަ، ދައުލަތެއް މި ލިބެނީ. މިގޮތަށް ލިބޭ ދައުލަތެއްގެ އެތެރެ މިއޮންނަނީ ހައިރާކީއެއްހެން އޯގަނައިޒް ކުރެވިފަ. އެންމެ މަތީގަ ވެރިޔަކު ހުރޭ. ރަސްގެފާނެއް ނުވަތަ ބޮޑުވަޒީރެއް ނުވަތަ ރާއްޖެއަށް ކަމުގަ ވާނަމަ ރައީސަކު އެބަ ހުންނަވާ. އެއަށްފަހު ޤާނޫނު ހަދާނެ މަޖިލީހެއް އޮވެފަ، އަދުލު އިންސާފު ޤާއިމް ކުރާނެ ނިޒާމްތައް ހުރެފަ، ގާނޫނު ތަންފީޒު ކުރާ ނިޒާމްތަކާ އިދާރާތަކާ އެބަ ހުރޭ. އެހެންވީމަ، އެތެރެ މިއޮންނަނީ އެބައެއްގެ ދެމިތިބުން ޔަގީން ކުރުމަށްޓަކާ ވަރަށް ބޮޑަށް އޯގަނައިޒް ކުރެވިފަ، ތަރުތީބު ކުރެވިފަ. އެހެންނަމަވެސް، ދައުލަތްތައް ދޭތެރޭގަ މިއޮންނަނީ މިކަހަލަ ގުޅުމެއް ނޫން. ދައުލަތްތަކުގެ ދެމެދުގަ ނުހުރޭ ވެރިއެއް. ދިވެހިރާއްޖެއާ ސައުތް އެފްރިކާއާ ސްރީލަންކާއާ ދެމެދު ނުހުރޭ ރައީސަކު. ހަމައެކު ގާނޫނުތައް ހަދާނެ މަޖިލީހެއްވެސް ނުހުރޭ. ހަގީގަތުގަ އިންޓަރނޭޝަނަލް ކޯޓެއްވެސް ނުހުރޭ، އިންޓަރނޭޝަނަލް ޕޮލީސިން ސިސްޓަމެއްވެސް ނުހުރޭ. ދެން ބައެއް ބޭފުޅުން އައްސަވާފާނެ، ދެން އިންޓަރނޭޝަނަލް ލޯސް ހުރޭ ނޫންތޯއޭ، ނުވަތަ އިންޓަރނޭޝަނަލް ކޯޓް އޮފް ޖަސްޓިސް ހުރޭ ނޫންތޯއޭ. އިންޓަރނޭޝަނަލް ލޯއޭ އަޅުގަނޑުމެން މި ކިޔަނީ ވެސް ހަގީގަތުގަ ގާނޫނު ހަދާ މަޖިލީހަކުން ހަދާފައި ގާނޫނަކަށް ނޫން. އެއީ ދައުލަތްތަކުގެ ދެމެދު ވެވިފަވާ އެއްބަސްވުންތަކެއް. ހަމައެކު އިންޓަރނޭޝަނަލް ކޯޓް އޮފް ޖަސްޓިސް، އައިސީޖޭއަކީ ވެސް ހަގީގީ ކޯޓެއްގެ ހައިސިއްޔަތު ލިބިފަވާ ތަނެއް ނޫންކަން އަޅުމެންނަށް އެބަ އެނގޭ. އައިސީޖޭގެ ނިންމުންތަކަކީ، ނިންމުންތައް ތަންފީޒު ނުކުރެވޭކަން މިހާރު ވެސް އަޅުމެން އެންމެންނަށް ވެސް އެބަ އެނގޭ. އެހެންވީމަ، ދައުލަތްތަކުގެ ދެމެދުގަ މި އޮންނަނީ ފަސޭހައިން ޒުވާބު އުފެދޭ، އެމީހުންގެ ދެމިތިބުމަށް ނުރައްކާވާފަދަ އެނާކިކް މާހައުލެއް. އެހެންވީމަ، ކޮންމެ ދައުލަތަކަށް ވެސް، ކޮންމެ ގައުމަކަށް ވެސް މަޖުބޫރުވޭ ތިމާމެންނަށް މޮޅުގޮތް ހޯދަން. މިގޮތަށް ބާރުވެރިވާން ކުރާ މަސައްކަތަށް މި ކިޔަނީ ޕޮލިޓިކްސްއޭ. އެ ދައުލަތެއް އޮންނަ ޖިއޮގްރަފިކަލް ސަރަހައްދުގަ ބާރުވެރިވާން މި ކުރާ މަސައްކަތަށް މި ކިޔަނީ ޖިއޯޕޮލިޓިކްސްއޭ. ހަމަ އެގޮތަށް އޮވޭ ދުނިޔޭގެ ފެންވަރުގަ، ދުނިޔޭގެ ދައުލަތްތަކުގެ މެދުގަ ބާރުވެރިވާން ކުރާ މަސައްކަތްތަކެއް ވެސް. އެޔަށް މި ކިޔަނީ ވޯލްޑް ޕޮލިޓިކްސްއޭ. މިގޮތަށް ދައުލަތްތަކުން އެމީހުންނަށް މޮޅުގޮތް ހޯދަން، ބާރު ހޯދަން، ބާރުވެރިވާން ކުރާ މަސައްކަތްތަކުގަ ދުނިޔޭގެ ބާރުތަކުގެ ޓެމްޕްލޭޓް ބަދަލުވާ މޫސުން މޫސުން އާދޭ. އެޔަށް މި ކިޔަނީ ވޯލްޑް އޯޑަރ ޗޭންޖްވުމޭ. މީގެ 40އަކަށް އަހަރު ކުރިން ދުނިޔޭގަ މިއޮތީ ބޮޑު ދެ ބާރު، ސޯވިއެޓް ޔޫނިއަންއާ އެމެރިކާޔާ. އޭރު އަޅުގަނޑުމެން މިކީ ބައިޕޯލާ ވޯލްޑެކޭ އޮތީ. އެއަށްފަހު 90ގެ އަހަރުތަކުން ފެށިގެން މިދިޔަ ގާތްގަނޑަކަށް 30އަކަށް އަހަރު މިއޮތީ އެންމެ ބާރެއް އެމެރިކާ އެކަނި ބޮޑު ބާރެއްގެ ގޮތުގަ. އެހެންވީމަ މަލްޓިޕޯލާ ވޯލްޑެކޭ އަޅުގަނޑުމެން މިކީ. އެކަމް މިހާރު އަޅުމެން މި ކިޔަނީ މިދަނީ ގިނަ ސަރަހައްދުތަކުގަ އެކި ބާރުތައް އުފެދެމުންނޭ، މަލްޓިޕޯލާ ވަމުންނޭ މިދަނީ. އެހެންވީމަ މިގޮތަށް ބާރުތައް ބަދަލުވާއިރު، ގައުމުތަކުގެ ދެމިތިބުމަށް އެބަ ނުރައްކާވޭ. ބައެއް ގައުމުތަކުގެ މިނިވަންކަން ގެއްލޭ، އަނެއްބައި ދައުލަތުގެ ސަރަހައްދު ބޮޑުވޭ އެބަ. އެހެންވީމަ، މިކަހަލަ އެނާކިކް މާހައުލެއްގަ އޮންނާތީވެ، ކޮންމެ ދައުލަތަކުން ވެސް އެބަޖެހޭ އެމީހުންގެ އައިޑެންޓިޓީ، އެމީހުންގެ ދެމިތިބުން ޔަގީންކުރުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރަން. ކޮންމެ ސަރަހައްދެއްގަ ވެސް އޮންނާނެ އެންމެ ބޮޑު ބާރު، ސުޕަ ޕަވަރއެއް އޮންނާނެ. މިސާލަކަށް ޗައިނާ އޮންނަ ސަރަހައްދުގަ ޗައިނާ، އެމެރިކާ އޮންނަ ސަރަހައްދުގަ އެމެރިކާ، ރާއްޖެ މިއޮތް ސަރަހައްދުގަ އިންޑިއާއަކީ ސުޕަ ޕަވަރ. އެ ސުޕަ ޕަވަރއިން އެ ބޮޑު ބާރުން މަސައްކަތް ކުރާނެ އެ ސަރަހައްދު، މުޅި ސަރަހައްދުގަ ތިބި ދައުލަތްތައް އެމީހުންގެ މަސްލަހަތާ އެއްގޮތަށް މަސައްކަތް ކުރަން. އެއީ އެމީހުންގެ ދެމިތިބުމަށްޓަކާ އެމީހުން ސުޕަ ޕަވަރއިން ވެސް މަސައްކަތް ކުރަން އެބަޖެހޭ. އެހެންވީމަ، އެމީހުންގެ މަސްލަހަތާ އެއްގޮތަށް މުޅި ސަރަހައްދުގަ ކަންކަން ބައްޓަން ކުރެވޭތޯ ބަލާނެ. މިސާލަކަށް، ކައިރީގަ ހުރި ސަގާފަތްތަކަކީ ވެސް ސުޕަ ޕަވަރގެ ސަގާފަތަށް ހެދޭތޯ ބަލާނެ. ކައިރީގަ ހުރި ދައުލަތުގެ ބަހަކީ ވެސް އެމީހުންގެ ބަހަށް ހެދޭތޯ ބަލާނެ. އެ ސަރަހައްދުގަ ހިނގާ އިޤްތިޞާދީ ކަންތައްތައް ވެސް ކޮންޓްރޯލް ކުރަނީ އެމީހުން ކަމުގަ ހަދަން ބޭނުންވާނެ. ސަރަހައްދުގެ ސެކިއުރިޓީ ބަލަހައްޓަނީ ވެސް އެމީހުން ކަމުގަ ހަދަން ބޭނުންވާނެ. އެހެންވީމަ، މިގޮތަށް ސްފިއަރ އޮފް އިންފްލުއެންސެއް އެބަ ގާއިމް ކުރޭ، އެ ސަރަހައްދެއްގަ އޮންނަ އެންމެ ބޮޑު ބާރު. ދެން ސަރަހައްދުގަ ދެވަނައަށް އޮންނަ ބާރު މިތަން ބަލާފަ އެބަ ބުނޭ، ތިމަންނަމެން ވެސް ދެމިތިބެން ބޭނުމޭ، ތިމަންނަމެންނަކީ ވަކި ދައުލަތެކޭ، ތިމަންނަ ބޭނުމެއް ނޫނޭ ސުޕަ ޕަވަރގެ ބަޔަކަށް ވާކަށެއް. އެހެންވީމަ، މި ދެ ދައުލަތް، ސުޕަ ޕަވަރޔާ ގްރޭޓް ޕަވަރޔާ އަބަދުވެސް މި އޮންނަނީ ޒުވާބެއްގަ. މިސާލަކަށް، ޗައިނާ އޮތް ސަރަހައްދުގަ ޖަޕާން މި އޮންނަނީ ގްރޭޓް ޕަވަރޔަކަށް، ދެވަނަ ބާރަކަށް. ރާއްޖެ މި އޮތް ސަރަހައްދުގަ ޕާކިސްތާން، އެމެރިކާ އޮތް ސަރަހައްދުގަ މެކްސިކޯ. އެހެންވީމަ މި ބާރުތައް އަބަދުވެސް އޮންނާނީ އެންމެ ބޮޑު ބާރާ، ދެވަނަ ބާރާ އަބަދުވެސް އޮންނާނީ ކޮންފްލިކްޗުއަލް ހާލަތެއްގަ. ގްރޭޓް ޕަވަރއިން އަބަދުވެސް އޮންނާނީ އެންޓި ސްޓޭޓަސް ކޯއެއް އިއުލާންކޮށްފަ. ސްމޯލް ސްޓޭޓްތަކަށް މި މަންޒަރު ފެނުނީމަ، އެމީހުންނަށް އެބަ އިހުސާސްވޭ ތިމަންނަމެންގެ ދެމިތިބުމަށް ވެސް ނުރައްކަލެއް އެބައޮތްކަން. އެހެން މި މަންޒަރު ފެނި، ސްމޯލް ސްޓޭޓްތަކަށް ކުދި ގައުމުތަކަށް ތިންވަނަ ދަރަޖާގެ ގައުމުތަކަކަށް ނޯވޭ، ގްރޭޓް ޕަވަރ ހަދާހެން އެންމެ ބޮޑު ބާރާ ޒުވާބު ކުރެވޭކަށް. އެހެންވީމަ، އެ ގައުމުތަކުން، އެ ދައުލަތްތަކުން ހަދާ ގޮތަކީ އެހެން ސަރަހައްދަކުން ބޮޑު ބާރެއް ގެނެސް، އެމީހުންގެ ފަހަތަށްލުން، އެމީހުންގެ އެހީގަ ދެމިތިބުން ޔަގީންކުރުން. މިސާލަކަށް، ޗައިނާގެ ސަރަހައްދުގަ ސްމޯލް ސްޓޭޓަކަށް އަޅުމެންނަށް ކީދާނެ ވިއެޓްނާމް. ވިއެޓްނާމުން ވޭތުވެދިޔަ 10 އަހަރު ތެރޭގަ އެމެރިކާޔާއެކު، އެމެރިކާއަކީ އެމީހުންގެ ސްޓްރެޓެޖިކް ޕާޓްނަރެއްކަން ހަދާ އެމެރިކާއެކު ގުޅުންތަކެއް ބަދަހިކޮށްފި. އެހެންނަމަވެސް، މީގެ އެންމެ 30 އަހަރު ކުރިން ވިއެޓްނާމާ އެމެރިކާޔާ ކުރެވުނު ހަނގުރާމައިގެ ސަބަބުން އެމެރިކާއިން ވިއެޓްނާމަށް އޮރެންޖް އެޖެންޓް އަޅާ، ވިއެޓްނާމްގެ ބިމުގެ ތިންބައިކުޅަ އެއްބައި ހަލާކުކޮށްލި. މިއަދުވެސް ބޭނުން ނުކުރެވޭ. އެހެންނަމަވެސް، ވިއެޓްނާމަށް މަޖުބޫރުވީ ގްރޭޓް ޕަވަރޔާ ސުޕަ ޕަވަރޔާ އެންމެ ބޮޑު ދެ ބާރުގެ ޒުވާބު ފެނި ތިމާމެންގެ ދެމިތިބުން ޔަގީންކުރުމަށްޓަކާ އެހެން ސަރަހައްދަކުން ބާރެއް ގެނެސް، އެ ބާރާ އެއްކޮށް ގުޅުންތައް ގާއިމް ކުރަން. ދެން މި އޮންނަނީ މައިކްރޯ ސްޓޭޓްތައް. އަޅުގަނޑުމެން ކަހަލަ ދައުލަތްތައް. ކުދި، އެންމެ ކުދި ދައުލަތްތައް. އަޅުގަނޑުމެންނަކަށް އޮބްވިއަސްލީ ނޯވޭ ސްފިއަރ އޮފް އިންފްލުއެންސެއް ގާއިމް ކުރެވޭކަށް. އަޅުމެންނަކަށް އެންމެ ބޮޑު ބާރާ ޒުވާބެއް ވެސް ނުކުރެވޭ، އެ ކެޕޭސިޓީއެއް ވެސް ނުހުރޭ. ބޭރުން ދައުލަތެއްގެ އެހެން ސަރަހައްދަކުން ދައުލަތެއްގެ އެހީތެރިކަން ހޯދައިގެން ބެލެންސް އޮފް ޕަވަރ ހާސިލް ކުރެވޭކަށް ވެސް އަޅުގަނޑުމެން ކަހަލަ މައިކްރޯ ސްޓޭޓްތަކަކަށް ނޯވޭ. މިކަހަލަ މައިކްރޯ ސްޓޭޓްތަކަށް ކުރެވޭ ހަމައެކަނި ކަމަކީ ދައުލަތްތަކުގެ އެތެރެއަށް ބެލުން. މިހާތަނަށް އެމީހުން އެއްބައެއްވަންތަކޮށްދިން ސިފަތަކާ، އަދި މިހާތަނަށް ދެމިތިބެވުނީ ކިހިނެއްތޯ ބަލާ އެކަންތައް އަލުން އިއާދަކުރުން، ޤައުމިއްޔަތު އިއާދަކުރުން، އެއީ މައިކްރޯ ސްޓޭޓެއްގެ އައިޑެންޓިޓީ ދެމެހެއްޓުމަށްޓަކާ ދެމިތިބުން ކަށަވަރު ކުރުމަށްޓަކާ ކުރެވޭ ހަމައެކަނި ކަމަކީ. އަންނަ ނުރައްކާތަކަށް ލިބޭ ފުރުސަތުތަކަށް ނެޝަނަލް އިންޓްރެސްޓްގަ ހޭލާ ތިބުން. ކޮންމެ ޤައުމެއްގެ ވެސް ނެޝަނަލް އިންޓްރެސްޓަކީ އެބައެއްގެ ސަވައިވަލް، ނެޝަނަލް ސަވައިވަލް، މާދަމަޔަށް ދެމިތިބެވޭނެތޯ ޔަގީންކުރުން. އެހެންވީމަ، މައިކްރޯ ސްޓޭޓަކަށް ކުރެވޭނެ ހަމައެކަނި ކަމަކީ، މި ފުރުސަތުތައް ދެނެގަނެ، އަންނަ ނުރައްކާތައް ދެނެގަނެ، މިހާތަނަށް އެއްބައެއްވަންތަ ކޮށްދެވިފަ ސިފަތަކީ ކޮބައިކަން ބަލާ، އެކަންތައް އަލުން އިއާދަކުރުމާއެކު، މިހާތަނަށް ދެމިތިބެވުނީ ކިހިނެއްތޯ ބަލާ، އެކަން އަލުން ޔަގީންކުރުން. އަދި ކުރިއަށް އޮތްތާގަވެސް ދެމިތިބެވޭނީ ކިހިނެއްތޯ ބަލާ، އެކަމަށް މަސައްކަތްކުރުން. އެހެންވީމަ، މައިކްރޯ ސްޓޭޓަށް ވެސް މި އޮންނަނީ އެނާކިކް މާހައުލެއްގަ ވަރަށް ފަސޭހައިން ދައުލަތުގެ މެދުގަ ޒުވާބު އުފެދޭ މާހައުލެއް ކަމުގަ ވާތީ، އަދި ބޮޑެތި ބާރުތަކުން ކުރާ ކަންތައް އަޅުގަނޑުމެން ކަހަލަ މައިކްރޯ ސްޓޭޓްތަކަށް ކުރުމުގެ ކެޕޭސިޓީ ނުހުންނާތީ އަޅުގަނޑުމެން މި ޖެހެނީ އަޅުމެންގެ ދެމިތިބުން ޔަގީން ކުރަން، އަޅުގަނޑުމެންގެ ނެޝަނަލް އައިޑެންޓިޓީ ކަށަވަރު ކުރުމަށްޓަކާ ޤައުމިއްޔަތު އިއާދަކުރަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ރިފްޤާ. އާދެ، ރިފްޤާގެ ހުށަހެޅުމުގަ ދިވެހި ޤައުމިއްޔަތުގެ ތަޢާރަފްގަ ވަރަށް ގިނަ އިނގިރޭސި ލަފްޒުތައް ފެނިގެން އަޑުއިވިގެން ދިޔަ. މިކަން މިގޮތަށް އަޅުގަނޑުމެން މި ކުރީ، މި ޢިލްމީ މަފްހޫމްތަކަކަށް ވާތީ އޭގެ އަސްލުވަންތަ ގޮތުގަ ތިޔަބޭފުޅުންނާ ހަމަޔަށް ފޯރުކޮށްދިނުމުގެ މަޤްޞަދުގަ. އާދެ، ކަޅުއޮށްފުންމި ދަރުބާރުގަ ދެން އޮންނާނީ މި ދަރުބާރުގެ ޝަރަފްވެރި މެހްމާން، ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބް އަލްއުސްތާޛް ޙުސެން މުޙައްމަދު ލަތީފަށް ކަޅުއޮށްފުންމި ދަރުބާރުގެ ރަމްޒެއް އެރުވުން. އެއަށްފަހު ދަރުބާރު ހުޅުވާ ދެއްވާ އެމަނިކުފާނު ވާހަކަފުޅުވެސް ދައްކަވާނެ. މި ރަމްޒާ ހަވާލުވަޑައިން ދެއްވާ ވާހަކަފުޅު ދެއްކެވުން އެދި، ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބް އަލްއުސްތާޛް ޙުސެން މުޙައްމަދު ލަތީފް އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. މި ރަމްޒު ހަވާލުކޮށްދެއްވާނީ ދިވެހި ބަހާ ސަޤާފަތާ ތަރިކަޔާ ބެހޭ ވަޒީރު އާދަމް ނަޞީރު އިބްރާހީމް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ދިވެހިބަހާ ސަގާފަތާ ތަރިކައާ ބެހޭ ވަޒީރު އާދަމް ނަޞީރު އިބްރާހީމް، މި ގައުމީ ދަރުބާރުގަ ބައިވެރިވެވަޑައިގަންނަވާ އިއްޒަތްތެރި އެދުރުންނާ އުސްތާޒުންނާ ތަޖުރިބާކާރުން، ވަޑައިން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރީން، އަދި މި މަހާސިންތާ އަޑުއައްސަވާ ލޮބުވެތި އެންމެހާ ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ދިވެހި ޤައުމިއްޔަތާ ދިވެހި ބަހަށް އިސްކަން ދިނުމަށް ޚާއްޞަ ކުރެވިގެން، ރާއްޖޭގެ ތާރީޚުގަ މިހާތަނަށް އުފެއްދި ފުރަތަމަ ވުޒާރާއިން އިންތިޒާމް ކުރައްވާ މިފަދަ ދަރުބާރެއް އިފްތިތާޙް ކުރުމަކީ އަޅުގަނޑަށް ލިބޭ ވަރަށް ބޮޑު އުފަލެއް. އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައިވާ ގޮތުގަ، ދިވެހި ޤައުމިއްޔަތާ މެދު މަޝްވަރާކޮށް، މައުލޫމާތު ބަދަލުކުރުމަށް ފަހުގެ ތާރީޚެއްގަ މިފަދަ ދަރުބާރެއް ބޭއްވިފައެއް ނުވޭ. އެހެންކަމުން މިއީ ދިވެހިންގެ ޤައުމިއްޔަތާ އަމިއްލަ ވަންތަކަން ރައްކާތެރިކުރުމަށާ، އެކަމަށް ހޭލުންތެރިކަން އިތުރުކުރުމަށް ކުރިއަށް އެޅޭ ވަރަށް ހަރުދަނާ އަދި ވަރަށް އީޖާބީ ފިޔަވަޅެއް. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ، މިނިވަން އަދި ތަހުޒީބު ޤައުމެއްގެ ގޮތުގަ އެތައް ހާސް އަހަރަކަށް ރާއްޖެ ދެމިއޮތުމަށްޓަކާ އެންމެ މުހިއްމު ކަމަކީ ދިވެހި ޤައުމިއްޔަތު ނެގެހެއްޓުން. ދިވެހިންގެ ޤައުމިއްޔަތާ މެދު ފަޚުރުވެރިވާ ބަޔަކަށް އަޅުގަނޑުމެން އެންމެން ވެސް ވުން. އެހެންކަމުން މިއަދު މި ފެށޭ ދަރުބާރުގަ ދިވެހި ޤައުމިއްޔަތާ ގުޅުންހުރި، އަދި ދިވެހީންގެ އަމިއްލަވަންތަކަމާ ގުޅުންހުރި ވަރަށް މުހިއްމު ދާއިރާތަކުން މައުލޫމާތު ހުށައެޅި، ޢިލްމީ މަޝްވަރާތަކެއް ކުރެވި، އައު އީޖާދީ ވިސްނުންތަކެއް ލިބިގެންދާނެކަން ޔަގީންކުރަން. އަޅުގަނޑުމެންގެ އަމިއްލަ ބަހެއް، އަމިއްލަ އަކުރެއް، އަމިއްލަ ސަގާފަތެއް، އަމިއްލަ އާދަކާދަތަކެއް، އަދި އަމިއްލަ ފަންނުވެރިކަމެއް އެބައޮތް. މީ ދުނިޔޭގެ ބައެއް ގައުމުތަކަށް ލިބިފާ ނުވާ ނަސީބެއް. އަޅުގަނޑުމެންނަށްވުރެ މާ ބޮޑެތި، މާ މުއްސަނދި ޤައުމުތަކެއްވެސް ވޭ. މިދެންނެވި ޤައުމިއްޔަތުގެ ރުކުންތައް ފުރިހަމައެއް ނުވޭ. އެހެންކަމުން ދިވެހިންނަކީ ވަރަށް ނަސީބުގަދަ ބައެއް. އަޅުގަނޑުމެންގެ ޤައުމުގެ ޤުދުރަތީ ރީތިކަމުގެ ވާހަކަ އެންމެން ވެސް އެބަ ދައްކާ. ރާއްޖޭގެ ޗާލު ތުނޑިތަކާ، ހިތްގައިމު ފިނޮޅުތަކާ، ސާފު މޫދާ، ކުލަ ރީތި އުދަރެސް މުޅި ދުނިޔޭގަ ވެސް ސިފަކުރަނީ އެފަދަ ދެވަނައެއް ނެތް ފުރިހަމަ ކަމެއްގެ ގޮތުގަ. އެއާއެކު ދިވެހިންނަކީ ފަޚުރުވެރި ތާރީޚީ ޒަމާންވީ އާދަ ކާދަތަކާ، ކާބަފައިންގެ ހީވާގި ދިރިއުޅުމާ، ދިވެހި ބަހުގެ ޗާލުކަން ފަދަ އަޅުގަނޑުމެންގެ ޤައުމިއްޔަތުގެ ބަހާތަކަކީ، އަޅުގަނޑު ދެކޭގޮތުގަ ރާއްޖެ ލިބިފަވާ އިތުރު ޒީނަތްތެރިކަމެއްގެ ގޮތުގަ ދުނިޔެ ހާމަކޮށްދޭން އެބަޖެހޭ. ރާއްޖޭގެ އަމާންކަން، ދިވެހީންގެ އެކުވެރިކަން، ޚުލްޤު ހެޔޮކަން މި ޤައުމަށް އަންނަ ކޮންމެ ފަތުރުވެރިޔަކަށް ޢަމަލީ ގޮތުން އަޅުގަނޑުމެން ދައްކަން އެބަޖެހޭ. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ސަމާލުކަން ދެއްވާ އެއްކަމަކީ، ދިވެހީންގެ މި އަމިއްލަވަންތަކަމާ ޤައުމިއްޔަތު ހިމާޔަތްކުރެއްވުން. ތަޢުލީމީ މަންހަޖުގަ ޤައުމިއްޔަތުގެ ވަކި މާއްދާއެއްގެ ގޮތުގަ ހިމެނުއްވި ސަބަބަކީ މީ. އަދި ދިވެހި ދިދަޔަށާ ދިވެހި ޤައުމީ ސަލާމަށް ޚާއްޞަ އިސްކަމެއް އެމަނިކުފާނު ދެއްވާ ސަބަބަކީ ވެސް މީ. އަދި ރާއްޖޭގެ މިނިވަންކަން ކަށަވަރު ކުރެއްވުމަށް އެހާ ބޮޑު އަހައްމިޔަތެއް ވެސް އެމަނިކުފާނު ދެއްވާ ސަބަބަކީ މީ. ޤައުމިއްޔަތު އިސްވަރު އުފައްދަވާ، ޤައުމީ ކަންކަން އެންމެ އުހަށް ނަންގަވަން އެމަނިކުފާނު ކުރައްވަމުން އެ ގެންދަވާ މަސައްކަތްޕުޅަށް އަޅުގަނޑުމެންގެ އެންމެންގެ ފުރިހަމަ އެއްބާރުލުން ދޭންޖެހޭ. އަޅުގަނޑު އުއްމީދު ކުރަނީ މި ދަރުބާރަކީ ވަރަށް ކާމިޔާބު ދަރުބާރަކަށް ވެގެން ދިޔުން. ބިނާ ކުރެވެނި މަޝްވަރާތަކެއް ކުރެވި، މުހިއްމު ލަނޑުދަނޑިތަކެއް މި ދަރުބާރުން ހާސިލްވެގެން ދިޔުން. އަޅުގަނޑުމެން މިކުރާ މަސައްކަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލައްވާށި. ދިވެހިންގެ މަޖްދާ ކަރާމަތާ ސިޔާދަތަށް ނަޞްރާ ކާމިޔާބު މިންވަރު ކުރައްވާށި. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ކަޅުއޮށްފުންމި ދިވެހި ޤައުމިއްޔަތުގެ ދަރުބާރު ހުޅުވާދެއްވާ، ދަރުބާރާ މުޚާޠަބު ކުރައްވާ ތިޔަ ދެއްކެވި މުނާސަބު ވާހަކަފުޅަށްޓަކާ، ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު އަލްއުސްތާޛު ޙުސައިން މުޙައްމަދު ލަތީފަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު އަދިވެސް އެއްފަހަރު ޝުކުރު ދަންނަވަން. އާދެ، މިހާ ހިސާބުން ކަޅުއޮށްފުންމި ދިވެހި ޤައުމިއްޔަތުގެ ދަރުބާރު ފެށުނީ. މި ދަރުބާރު ފައްޓަވާ ދެއްވި ކަމަށްޓަކާ، ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު އަލްއުސްތާޛު ޙުސައިން މުޙައްމަދު ލަތީފަށް ދިވެހި ބަހާ ސަގާފަތާ ތަރިކަޔާ ބެހޭ ވުޒާރާގެ ނަމުގަ އަދި ދަރުބާރުގެ ބައިވެރިންގެ ނަމުގަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަދި ވަޑައިން ތިއްބެވި ތިޔަ އެންމެހާ ޢިއްޒަތްތެރިންނަށް ވެސް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ދެން އޮންނާނީ ޤައުމީ ސަލާމް. ޤައުމީ ސަލާމްގަ ބައިވެރިވެވަޑައިން ދެއްވުން އެދި ހުރިހާ ބޭފުޅުންނަށް ވެސް ދަންނަވަން. ޝުކުރިއްޔާ. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރްމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ދިދަޔާ ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ ނަސީބާ ކާމިޔާބުގެ ރަމްޒަކަށް ހިމެނޭ، ފެއްސާރަތާއި ހުދާއެކީ ފެނުމުން ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. އާދެ، ދިވެހި ޤައުމިއްޔަތުގެ ދަރުބާރު މިހާރު މިވަނީ ހުޅުވާފަ. މި ދަރުބާރު ހުޅުވާދެއްވާފަ ވަނީ ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު އަލްއުސްތާޛު ޙުސައިން މުޙައްމަދު ލަތީފް. މި ދަރުބާރުގެ ތެރެއިން އެންމެ ފުރަތަމަ ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފައިވާ މަހާސިންތާ މިއަދު މި ކުރިއަށް ގެންދަނީ. މި މަހާސިންތާއަކީ އެއްދުވަހަށް ކުރިއަށް ގެންދާ މަހާސިންތާއެއް. މި މަހާސިންތާގަ ދިވެހި ބަހާ، ތާރީހާ އަދި ސަގާފަތާ ދިވެހި ރާއްޖެ އުފެދިފައިވާ ގޮތުގެ މައްޗަށް އެކުލަވާލެވޭ ދިރާސާ ކަރުދާސްތަކެއް ހުށައެޅުމަށް ހަމަޖެހިފަ އެބަވޭ. ތިން ދަންފަޅިއަކަށް މިއަދު މި މަހާސިންތާ ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފަ ވަނީ. ދެން މި މަހާސިންތާގެ މި އަޅުމެން ބަލާލާއިރުގަ މި މަހާސިންތާތައް އަހަރު ކޮންމެ އަހަރަކުވެސް ކުރިއަށް ގެންގޮސް، މި އަހަރުން އަހަރަށް ތަރައްޤީ ކުރުމަށްޓަކާ މި މަސައްކަތްތަކެއް ކުރަމުން ގެންދާކަން ފާހަގަކޮށްލެވޭ. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ގެނެސްދިން ނިމުނީ. ހުރިހާ ބޭފުޅުންނަށްވެސް ވަރަށް އުފާވެރި ވަގުތަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް.